টুকের বাজার হাটে রাজাবাবু সহ অসংখ্য কুরবানির পশু। আজ প্রাইম সিলেট থেকে আমরা সরাসরি সিলেটের কোম্পানীগঞ্জ উপজেলার টুকের বাজার high school and college মাঠে চলে এসেছি। এখানে ঈদের দিন পর্যন্ত বিশেষ সুবিধায় আপনি কুরবানির পশু কিনতে পারবেন। এখানে ছোট, বড়, মাঝারি কুরবানির পশু পাবেন। এখানে ছাগল রয়েছে, এখানে ষাঁড় রয়েছে, গাভী রয়েছে, এখানে মহিষও পাওয়া যায়। অর্থাৎ বিশাল গরু, ছাগল, মহিষের হাট সিলেটের কোম্পানীগঞ্জ উপজেলার টুকের বাজার high school and college মাঠে আছি। আজ সোমবার 10 জুন থেকে ঈদের দিন পর্যন্ত কিনতে পারবেন সিলেটের চমক, সিলেটের সবচেয়ে বৃহৎ গরু, 27 মণ ওজনের রাজাবাবু আজ টুকের বাজারে এসেছে। আমি রাজাবাবুর মালিক মুজালক ভাইয়ের কাছে যাব। অনলাইনেও দেখেছি, আমিও প্রাইম সিলেট থেকে আগে প্রতিবেদন করেছি। ভাই সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। টুকের বাজার হাট সম্পর্কে কিতা কইবা? এখানে ছোট, বড়, মাঝারি গরু, মহিষ, ছাগল সবকিছু আছে নি? সবকিছু আছে ইনশাল্লাহ ভাই। সিটর ক্ষেত্রে সুবিধা আছে নি? হ্যাঁ, সুবিধা, যার যে ইচ্ছা মতো আমরা আপনার রাজাবাবুর ওজন কত? আমার রাজাবাবুর ওজন হইলো আপনার 27 মণ। 27 মণ। জি। আর রাজাবাবু কিতা কিতা খায়? রাজাবাবু খাইন আপনার ভুট্টার গুঁড়া, ভুসি, খুদের জাউ, ধানর কুড়া। ঈদো রাজাবাবু কত পাইলে বিক্রি করবা? কত পাইলে বিক্রি করমু, ইগু তো কওয়া যাইতো না ভাই। দাম হইছে কত কইলে? না, দাম হইছে কি কওয়া যাইতো না। ওটাও কওয়া যাইতো না। জি, ওই কয়েকজন প্রাইভেসি মেইনটেইন করতে হইব, এর জন্য তাইন কইরা না। তবে রাজাবাবু 27 মণ ওজন। কেউ যদি রাজাবাবু কিনতা চাইন, ইনবক্সো আইলে আমি তানোর নাম্বার দিতাম পারমু। দর্শক, আশপাশের গরু একটু দেখি, আসলে সারা বাজার আমরা দেখমু, একটু তুলা দি দেখাও। আশপাশের মানুষজনও কিন্তু ইনো ভিড় করছেন। ভাই, রাজাবাবু দেখিয়া ভালা লাগের নি? খুব ভালা লাগে ভাই। বাজারর সর্ববৃহৎ গরু নি? সবচাইতে বড় গরু এটা। সবচেয়ে বড় গরু। এখানে ছোট, বড়, মাঝারি সাইজর গরু আছে নি? জি, আছে। সিটর ক্ষেত্রে মায়া করবাইন না? মায়া করেন। দয়া মায়া নাই? মায়া করেন। দয়া মায়া আছে? দয়া মায়া আছে। দয়া মায়া আছে। অর্থাৎ আপনারারে আমি জানাই, সিটর ক্ষেত্রে হাজারো 40 টেকার মতন, তাও যদি 1 লক্ষ টেকার উপরে আপনে কুনু ষাঁড় কিনইন, কুরবানির পশু কিনইন, আপনারারে স্পেশাল ডিসকাউন্ট দেওয়া অইবো। কুনু ভাইয়ে যদি ই জাগা তনে তিন থেকে পাঁচটা গরু টুকের বাজার থেকে নেইন, আপনারারে আলাদা ডিসকাউন্ট দেওয়া অইবো। আমি ছোট বড় মাঝারি গরু দেখাইমু। ভাই সাহেব, আপনে বাজার দেখা যার নি, ও ভাই চাইয়া দেখউক্কা। যে ভাই সাহেব অকল আমার লগে যুক্ত অইবা, বিশ্বের বিভিন্ন দেশ তনে, বাংলার বিভিন্ন প্রান্ত তনে, টেকনাফ, তেঁতুলিয়া, রূপসা, পাথুরিয়া, বাংলার জাফলং থেকে সুন্দরবন, বিভিন্ন জায়গা থেকে আপনে যদি সিলেটের কোম্পানীগঞ্জ উপজেলার টুকের বাজার high school and college মাঠ থেকে কুরবানির পশু কিনতে চান, আপনারা স্পেশাল ডিসকাউন্ট পাইবা, স্পেশাল সুবিধা পাইবা। একটু ছোট গরু দেখি, সবে বড় গরু কিনার তৌফিক নাই, কিনতা পারইন না। তবে মাতমু আপনারার লগে। ভাই সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। দুইজনে ভাই সাহেব দেখাও চাইন। ইটার ওজন কতখান অইবো ভাই? এই ধরেন একটু সামনে আউক্কা, একটু সামনে আউক্কা। আমি তো আর আইডিয়া কইতে পারলাম না। বয়স কতখান? বয়স আপনার 2.5 বছর। আপনার লগে বুঝি মাতা লাগবো। হয়। এটার বয়স কতদিন? 2.5 বছর, 2.5 বছর। ওইটা দেখাও বা, ওটা দেখাও। 2.5 বছর। দেওয়া যাইবো নি? জি অয়, জি অয়, দেওয়া যাইবো। 2.5 বছর অইছে তো। 2.5 বছর অইছে। হয়। দুই দাঁতর। নতুন যুক্ত অইছইন, অগুর দাম 90 চাইবা, কত মণ ওজন অইবো? 3 মণ। 3 মণ ওজন অইবো, আর 90 চাইবা, বাদে তো আলোচনা সাপেক্ষে বিক্রি অইবো। আমি খান্দার একটা ছোট একটা দেখানি চাই। ভাই সাহেব, আপনে কুরবানির পশু দেখাইবা, দাম জানতাম, মানুষরে জানাইতাম। একটু ভিড় কমাই। এগুর মালিক কে? আপনে? ভাই লোক, একটু মাততাম পারমু নি? একটু মাততাম যাতে বিভিন্ন জাগা তনে সিলেট, সিলেটর বহিরাগত, যেমন জগন্নাথপুর আছে, সুনামগঞ্জ আছে, দক্ষিণ সুরমা আছে, বালাগঞ্জ আছে, সিলেট সদর, বিশ্বনাথ, গোয়াইনঘাট, কানাইঘাট, জৈন্তাপুর, কোম্পানীগঞ্জ তো আর আছেউ। ভাই সাহেব অকল যাতে কোম্পানীগঞ্জের টুকর বাজার সম্পর্কে একটু ধারণা পাইন, একটু জানাইবা। আপনার ইটার নাম কুনতা আছে নি? জি না, আমার এটা কোনো নাম নাই। ভাই সাহেব, আমার কথা আপনে বুঝইন না নি? নাম নাই, আমার গরুর কোনো নাম নাই, আমার গরুর কোনো নাম নাই। আচ্ছা, এটার ওজন কতখান? ওজন আপনার 3 থেকে 2.5 মণ। মানে 2.5 মণর মতন। ইগু আপনে চাইবা কত? ভাই সাহেব, দেখা যায় নি বা? আপনে দেখাইবা ভালা করি। কত চাইবা ইগু দাম? ইগুর দাম 80,000 টাকা। 80,000 টাকা চাইবা। কত পাইলে বিক্রি করবা, ইলা কুনতা আছে নি? 70 পাইলে বিক্রি করি দিমু। 70 পাইলে বিক্রি করি দিবা। ধন্যবাদ আপনারে। আমরা ধারণা দিতাম পারলাম টুকর বাজার সম্পর্কে। আর আগে কইছিলাম, একসাথে যদি আপনে তিন পাঁচটা গরু ই জাগা তনে কিনিয়া নেইন, কুনু মানবতার ফেরিওয়ালা ভাইয়াইন্তে, যারা একলগে কিন্তু কুরবানির সময় এতিমখানা, মাদ্রাসা, বিভিন্ন জাগাত কুরবানি দেইন, এমনকি অসহায় হতদরিদ্র মানুষরে খাওয়ার লাগি নেইন। আপনারা যদি সিলেটর কোম্পানীগঞ্জর টুকর বাজার তনে গরু নেইন, একসাথে তিন চাইরটা বা পাঁচটা কিনলে, 10টা কিনলে আপনারারে সিটর ক্ষেত্রে আলাদা ডিসকাউন্ট দেওয়া অইবো, যা ভাষায় প্রকাশ করা যাইতো নায় বা সংখ্যায় কওয়া যাইতো নায়। আর যদি আপনারা একটা দুইটা কিনইন, আপনারারে হাজারো 40 টেকা, তাও 1 লক্ষ টেকার উপরে কিনলে আলাদা ডিসকাউন্ট দেওয়া অইবো। সিটো যাইমু, সিটোর লগে কথা কইমু। আর আমি তানর লগে মাততাম। ভাই সাহেব, ভালা আছইন নি আপনে? ভালা আছি। প্রাইম সিলেট, সিলেটর হকল জাগাত আজকু টুকর বাজার। জি। হকল বাজারো যাই, টুকর বাজার আইছি। আপনার ইটার নাম কিতা? টুকর বাজার, কোনটার নাম? ও, দেখার নাম? কালা বাদশা, লাল বাদশা। একটু জানাইবা যে এই কালা বাদশারে আপনে কত চাইবা? ইদো মানুষে ধারণা দিতাম টুকের বাজার সম্পর্কে, ডর দেখাইবা না, মিছাও কইবা না। 95। জি? 95। 90-র উপরে 5000, 95,000। কত অইলে দিবা দেখি? যে সুন্দর তো, কত অইলে দিবা? 85। 85 অইলে দিলাইবা, 95 চাইবা, আলোচনা সাপেক্ষে বিক্রি। আপনার ইনো কটা আছে? এনে একটা আছে, আমার একটা আছে। একটা, আর পাশেরটা? তারার। তারার। ছোট গরু সম্পর্কে ধারণা দিরাম, ইটা 80-85 অইলে তাইন দিলাইবা। আর সিটর ক্ষেত্রে তো আপনারার লাগিন সুবিধা আছে। তো যে ভাইসাব অকল যুক্ত অইবা, একটু কমেন্ট করবা। আমরা দেখাইতাম পারি, আনি ভাইসাব, মানুষর মাথা বড় নায়, গরু দেখাইবা। আমরা কুরবানির হাট দেখাই, যারা আমরার লগে বিভিন্ন জাগা তনে যুক্ত অইছইন, ওই দেখি একটা ডেকা সামনে পাইলিছি, ডেকাটা একটু দেখিলাই, একটু দূরই থাকো চাইন। অগুর মালিক কে বড় ভাই? অত সুন্দর ডেকা ভাই, আও না একটু তো সামনে দেও রে বা। আপনার সুন্দর গরুটা সম্পর্কে একটু মাততাম, আও সামনে। আপনার বাড়ি কোন জাগা? আমার বাড়ি ভাই খাগাইল। খাগাইল, অত সুন্দর গরু লইয়া আইছো টুকের বাজার। জি অয়। কত মন ওজন অইব? ও ভাই সাহেব, আমরারে দেখাইও না রে বা। ভাই, কত 90 কেজি অইব। 90। এমনি বেচা আছে, মাতি লাভ নাই। 2 মনর উপরে। 2 মনর উপরে। কত চাইবা দাম? দাম তো চাইয়ার 75। 75,000, 70-র উপরে 5000, 75,000 চাইবা। আর কত অইলে দিলাইবা? আমি 70 অইলে বেচিলিমু। 70 পাইলে বেচিলিবা। তারা উফত পাইলা না, আমার লগে ইয়া বেড়াছেড়া করে। এরা দেখাও রে ভাই একটা বার। যারা আমরার লগে বিভিন্ন জাগা তনে আছইন, আসলে ইখানো ছোট, বড়, মাঝারি গরু পাওয়া যায়। আর ইখান তনে বরিশালর, ইখানো কিন্তু বরিশাল থেকেও বড় বড় গরু আইছে। তবে ইবারর কুরবানির চমক, সিলেটর সবচেয়ে বড় গরু রাজাবাবু, কোম্পানীগঞ্জর সবচেয়ে সর্ববৃহৎ ষাঁড় রাজাবাবু। দেশেই জন্ম, দেশেই লালন পালন, দেশো বড় অইছে। আজকে টুকের বাজার 27 মন ওজনর রাজাবাবু দেখাইয়া শুরু করছি। আর টুকের বাজার high school and college মাঠে বৃহৎ এই বাজার থেকে আপনে যদি গরু কিনইন, সিটর ক্ষেত্রে আলাদা মায়া আছে, আপনারার লাগিন 1040 টেকার সুবিধা দেওয়া অইব। এরপর 1 লক্ষ টেকার উপরে কিনলে আপনারারে আলাদা ডিসকাউন্ট দেওয়া অইব। এর লাগিন আপনারা যারা গরু কিনইন, টুকের বাজার আইবা। ও ভাই সাহেব, আপনে গ্লাস মুখে চাইবা। যারা আমরার লগে বিভিন্ন জাগা তনে যুক্ত অইছইন, দুইটা ছোট গরু সম্পর্কে একটু ধারণা নিমু। আমি একটু সামনে দিয়ে গেলাম, আপনারা লগে থাকবা আমার। ভাই, একটু যদি আগুয়াইন দেবা বড় ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমরা ছোট গরু, আসলে ছোট মাঝারি গরুগুলো মানষে বেশি কিনইন, সবর তো আর বড় গরু কিনার তৌফিক থাকে না। আপনার এই দুইটা গরু সম্পর্কে একটু জানতাম চাইরাম, এই দুইটা গরু কতখান কুরবানির উপযুক্ত নি? উপযুক্ত একটা আছে। কোনটা? ওটা। দোকানদারটা? দুইটাও সমান। আচ্ছা, দূর থেকে দেখাও ভাই, উপর নাই, নিচ দেখাও। কিলা অইলে আপনে দিবা? ওটা 50 অইলে বিকবো। 50,000 অইলে দিলাইবা। আসলে কুরবানির সময় আপনারা জানইন যে 3 টেকার মাল 6 টেকা, আর মানুষে কিন্তু টেকার মুখে চায় না। অর্থাৎ যার উপরে কুরবানি ফরজ অইছে, যার উপরে কুরবানি ফরজ অইছে, সুন্দর সুন্দর এমনকি উপযুক্ত পশু আমরা কিন্তু খুঁজি। অউ যে অউটা, অউ ক্যামেরার সামনে যে একটা ষাঁড় দেখরা, আসলে এলাকার গরু তো, ঘাসর গরু, এলাকার গুড়ার গরু, দেশি গরু, এগুলো মানুষ দেখলে একটু ভয় পায়, আর ক্যামেরা দেখলে তো আরো এক জিরি বেশি ভয় পায়। অউটা তাইন 50,000, ভাই দেখা যার নি? 50,000 অইলে অগু দিলাইবা, তাও যদি মায়া লাগে হয়তো আরো কমাইবা, সিটো তো আরো মায়া আলাদা। অর্থাৎ টুকের বাজার সম্পর্কে আমি ধারণা দিরাম, আশপাশের ছোট গরু একটু দেখি, এরপরে বড় বড় গরু দেখাইমু। যারা ছোট বড় মাঝারি কিনতা চাইরা, এরার লাগিন টুকের বাজার উপযুক্ত একটা বাজার। ভুল কইলাম নি? মাততাম তানর লগে। আপনে ভালা আছইন? জি। আপনার কটা গরু ইখানো? 18টা। 18টা। অউ ক্যামেরার সামনে একটা লাল গরু দেখি, ইটা আপনার নি? ভাইসাব, ইটা কিলা অইলে দিবা? ভাইসাব, গরু দেখাও বা। তো 70 অইলে লিমু। 70 অইলে ইটা দিলাইবা। কতখান ওজন অইব? আইডিয়া করিলা ওজন। তো অইব, 2-2.5 মন, 3 মন অইব। 2.5 মনর উপরে অইব। একটু সামনে দিয়া দেখাও। ক্যামেরার সামনে যে লাল বিশাল দেখরা, মাঝারি আকারর বিশাল, ইটা তাইন 75 অইলে দিবা। আমি অপোজিট সাইড, বিপরীত সাইড তনে দেখাইরাম লাইন। আর ইখানো ছোট বড় মাঝারি আরো আছে। এবলা আমরা একটু বাজারর ভিতরে যাওয়ার চেষ্টা করি। যারা বিভিন্ন জাগা তনে আছইন, আমি টুকের বাজার সম্পর্কে, হ্যাঁ, আমার মামা দেখা যায় কেন? মামা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনি ভালা আছইন? আলহামদুলিল্লাহ, ভালা আছি। আচ্ছা, এখন টুকের বাজার গরু ছাগলর হাট কুরবানির ঈদ পর্যন্ত চলবো। যারা কিনতা চাইরা বিশেষ ডিসকাউন্ট, স্পেশাল সুবিধায় পাইবা। সিটো আলাদা দয়া মায়া আছে, তিন পাঁচটা কিনলেও মায়া আছে। আপনে মামায় আমারে প্রাইম সিলেটর আজকে কিতা জানাইবা? আমার লগে কিন্তু লন্ডনি, আমেরিকান, ফ্রান্স সহ বিভিন্ন দেশর প্রবাসী ভাইয়াইন আছইন। সৌদি আরব, দুবাই, মালয়েশিয়া, এগুলো তো আর আছে, এই দেশগুলো তো আছে, বাহরাইন, আমরার ভাই বান্ধব, আত্মীয় স্বজন অউ দেশরও আছইন। তারা বিদেশ তনে বাজার দেখবা, আত্মীয় স্বজন পাঠাইয়া গরু নিবা, কুরবানি দেওয়ার লাগিন। এখন আপনে ই বাজার সম্পর্কে হাছা মাত আমার লগে কিতা মাতবা বাবা? সময় যত যাচ্ছে, আমরা তত আগাচ্ছি, সেই সাথে আমাদের বাজারটাও আগাচ্ছে। এক সময় যখন আমরা ছোট ছিলাম, তখন দেখতাম যে ইসলামগঞ্জ বাজার, অর্থাৎ বুধবারি বাজার। জি, জি। এখন বুধবারি বাজার আর নেই। এখন সব ধরনের ক্রেতা এবং বিক্রেতাদের জন্য সবচেয়ে উপযুক্ত বাজার হচ্ছে টুকের বাজার। ঠিক আছে, আমিও বিক্রি করতে নিয়ে আসছি। ওই পাশে আমার গরুর ওজন হবে 10 মণের বেশি। আমার গরু আছে। আমরা দেখতাম পারমু নি গিয়া? হ্যাঁ, of course। আপনে আমরারে লইয়া যাইবা, ফটো দেখি দেখি যাইমু। আমার মামারও গরু ইখানো 10 মণর উপরে গরু, আসলে বড় গরু তো। তো বড় গরু দেখার ফাঁকো ছোট গরু দেখমু। ভাইসাব, ওটা দেখাইয়া যাও রে ভাই, এটা না দেখাইলে, অত সুন্দর গরু না দেখাই গেলে মাইনষে কিতা কইবা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনে বালা নি? আলহামদুলিল্লাহ। পুরা বালা? আলহামদুলিল্লাহ। ইটা কুন জাগা তনে লইয়া আইছইন? নিগারাপাড় থাকি। দেশি গরু নি? দেশি। কিতা খাইয়া বড় অইছে ইটা? ইটা বন্দর ঘাস। দেশি ঘাস, গুড়া, হয়, হয়। ওজন কতখান অইবো? আপনে অনুমান করউক্কা। কয় দাঁতো, কয় দাঁতো? দুই দাঁতো। দুই দাঁতো, তাইলে 2.5-3 বছরর মতন বয়স। না, 2 বছর। 2 বছর। কত চাইবা দাম? 1 লাখ 10। 1 লাখ 10। 1 লাখ 10 হাজার টেকা চাইবা, কত পাইলে দিবা? 95 খিয়াল, এরকম অইছে। 90-র উপরে 5 হাজার, 95 পাইলে দিলাইতা, তাও আপনারার লাগিন হয়তো কিবা আলোচনা করলে একটু কম বেশ অইযিবো। অর্থাৎ কুনু মালিকেও চাইন না, কুনু মালিক পক্ষে চাইতা নায়, দোকানদারে কুনু সময় চাইতা নায় তাইনর মাল 1 টেকায় কম বেচতা, আর লওরায়ও চাইতো নায় যে বলন লইতো। অর্থাৎ দুই দলর আলোচনা সাপেক্ষে যদি দামে দরে অই যায় তাহলে নিতা পারবা। অর্থাৎ কুরবানির গরু কিন্তু আপনে আমি উপযুক্ত গরু তুকাই, আর নিদাগুয়া কুনু ধরনের দাগ অইতো না, আহত অইতো না, অউ ধরনের গরু তুকাই। এর জন্য টুকের বাজার আইছি, যে জাগাত হাজারো গরু ছাগল, হাজারো গরু ছাগল, মহিষ। ক্যামেরার সামনে আরেকটা গরু, আপনারা আগে দেখউক্কা, বাদে দাম দর মাতমু। অউ যে ক্যামেরার সামনে একটা গরু দেখরা, আপনারা দেখতা পাররা নি, কাতার তনে দেখরা। ধন্যবাদ জানাইরাম তাহমিদ হাসান তাসকিন, কুরবানি ওয়াজিব। ধন্যবাদ জানাইরাম, যারার উপরে কুরবানি ওয়াজিব অইছে, তারা তো কুরবানি দিবা। তবে সুন্দর সুন্দর হাট দেখতা চাইরা, সুন্দর বাজার দেখতা চাইরা, তারার লাগিন আমরা আজকে আইছি। ও ভাইসাব অকল, মাতরাম যেইন আপনারা দেখইন না নি? দর্শকরে জানাইবার লাগিন আইছি। আমরা সিলেটর মেজর টিলা আছলাম, যে জাগাত কিন্তু টিলা দশিয়া এক জাগাত এক ঘরো নয়জন টিলার নিচে আছলা, এমনকি সেনাবাহিনী, police, fire service, সিসিকের তৎপরতায় 6 ঘন্টা উদ্ধার অভিযান শেষে তাদেরকে মুক্ত করা হয়। তবে তিনজন ঘটনাস্থলে, বাবা, মা, তাদের দুধের শিশু প্রাণ হারায়। সেই জায়গা থেকে আজ টুকের বাজার চলে এসেছি, সামনে যেহেতু কুরবানি। ভাইসাব, আপনার বাড়ি কোন জায়গায়? ভালা আছইন নি? বাড়ি ডালারপাড়, জি, ভালা। ডালারপাড়র ভাইসাব আজকু অখানো। তো আপনার ইটার নাম কুনটা নি? জি না। ইটার ওজন কতখান অইবো? তো 3 হবে। আর আমরা সিলেট বিভাগর বিভিন্ন জাগাত যাই, অর্থাৎ ধরিলা এই কয়েকদিনে ধরিলা 50 থেকে 100টা বাজার পরিদর্শনও করমু। টুকের বাজার সম্পর্কে আপনে কিতা জানেন? জি, ভালোই আছি। আপনার গরুটা তো খুব চঞ্চল, অনেক সুন্দরও। আর কালা বিশালরে সুন্দর লাগে, ডেকার মাথার টেকা, হাছা তো? জি। ইটা কত চাইবা আপনে? তো 1.5 লাখ টেকা চাইরাম। 1 লাখ 50 হাজার টেকা চাইবা। ওজন কতখান? ইটা 3 মন। 3 মন ওজন, 1 লাখ 50 হাজার চাইবা। 120 কেজির মতন ওজন। আইডিয়া করি কইরা, এলাকার ভাইয়াইন তো ইতা ফিতা পাইতা কুয়াই আর মাফার মেশিন পাইতা কুয়াই, ইতা আইডিয়া করি কইন। 3 মন তনে বলন অইবো ইটা, আমি কইয়ার। কারণ 27 মন ওজনর ষাঁড়, ইখানো ইলা যদি ইলা 3 নং 27, নয়টা এখানো করা হয়, কিতা অইতো পারে, দেহ তনে দানব অইযিতো পারে। তো যারা আমরার লগে বিভিন্ন জাগা তনে আছইন, তাইন 1 লক্ষ 50 হাজার টেকা চাইবা, আর কত পাইলে বেচবা মাতাইমা, ওটা দেখাইলাই। ভাইসাব, ওটা দেখাও। ওহ, চিত্রা মারা যে সুন্দর একটা ডেকা রে, আত দিলে ফাল মারে। ভাইসাব, সামনে দি যাইতাম নি আমি? সামনে দি যাই। আমি বাইরে দুইটা এক লগে মাতাইম। ভাই, ওটাও আপনার নি? হউটা 1 লক্ষ 50 চাইলে বেচবা কত? বেচার দাম কউক্কা। বেচা তো কাস্টমার দিয়া ভাই। কাস্টমারর লগে। আচ্ছা, ইখান রাখিলাম লুকাইয়া। আইগু চাইবা কত? মানুষরে ডর দেখাইও না, বাজার সম্পর্কে সঠিক ধারণা দেও। ধরিলে আমি লইতাম আইছি। ভাইসাব, ওটা কত? 80-র উপরে 5 হাজার, অত সুন্দর ডেকা মাত্র 85 হাজার টেকা। উঠা, উঠা। তাও মাতবা তো বুঝইন না নি, মালিকে তো আপনার গেছে চাইবা যে ভাই অত টেকা, আপনে মাতবা। এক দামর দোকান না, এক দামর বাজারও নাই, আপনে মাতবা, আলোচনা সাপেক্ষে আপনে নিতা পারবা। আমার লগে যে ভাই অকল যুক্ত অইছইন, একটু কমেন্ট। সুলতান আক্তার, কালা গরুর পিছে যে সাদা গরু, ইটার দাম কত? আপনে কুনবায় দেখছইন? আচ্ছা, আমি দেখরাম, আপনে হালকা লগে থাকউক্কা। 85 হাজার কইছইন। অনেক আছইন, কমেন্ট করবা, নেটওয়ার্ক জনিত সমস্যার কারণে ভিউ স্টক, আমি একটু চেষ্টা করি। অনেক আছইন বিভিন্ন জাগা তনে। সাদা গরু সম্পর্কে একটু জানতাম। সাদা গরু, সাদা কালা লাল গরুগুলো কিন্তু সুন্দর লাগে। দূর তনে দেখাইও, ইটা এলাকার গরু, ডরাই যিবো। ভাইসাব, নিগু ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। গরুটা দেখাইলো, বাইরে দেখাইও না। ইটার কয় দাঁতো ভাইসাব? এটা দুই দাঁতো। দুই দাঁতো। আমরা দুইজনে গফ করি। ওগু কত অইলে দিবা? ইগু নি, ইগু 70 অইলে ছাড়ি দিবা। সঠিক কথা কইবা, আমার ভিডিওগুলো লক্ষাধিক মানুষে দেখে, যাতে বাজার সম্পর্কে ধারণা নেয়। বাজারো আইয়া আপনার কিনলে আপনারারও ফায়দা, নিলে তারারও ফায়দা, যদি উপযুক্ত মূল্যে পায়। ওগু চাইবা কত? ইগু 80 চাইব। মাত্র 80 হাজার টেকা চাইবা, কত অইলে দিবা? এটা 70 অইলে বেচিলিমু। 70 অইলে দিলাইবা, এরপর আলোচনা সাপেক্ষে। ওগু, ওগু, সাদাটা। আর ও লালটাও আপনার নি? হয়, হয়। লালটা কত চাইবা? ভাই সাহেব, হালকা আগুয়াও চাইন বা, আগুয়াও বা, কিছু হুনিও আমার কথা। লালটা 90। 90 চাইবা, কত অইলে দিবা? এটা 80 অইলে দিলাইমু। বুঝছি। এক ভাইয়ে কমেন্ট করছইন, "ভাই, 1 লক্ষর নিচে গরু পাইমুনি?" ভাই, 1 লক্ষর নিচে আপনে শত শত গরু পাইবা। অর্থাৎ ই বাজারো 45 হাজার টেকা থেকে শুরু করি আপনে 20 লক্ষ টেকার পর্যন্ত গরু পাইবা। যেমন রাজাবাবু, আর মাতলাম না, 27 মন ওজনর রাজাবাবু কত অইতো পারে, আপনারা ধারণা করি নেউক্কা গি। ওই দেখউক্কা, সাদার মাঝে লাল, লালর মাঝে কালা, হক্কলতা এক রং, হকল রং হামাই গেছে এক সারো। ওবা, কুন জাগাতন ইটা লই আইছইন অত সুন্দর? দক্ষিণ ডালার পার। জি? দক্ষিণ ডালার পার। দক্ষিণ ডালার পারর দাদায় লইয়া আইছইন ইটারে। ভাইসাব, সত্যি করি কইবা, ধরউক্কা আমি লওয়াত আইছি, ওগু আপনে দাম কিলা চাইবা? খুব চঞ্চল আপনার, খুব সুন্দর ই শার্ট বিচার। দাম বেশি না, 70 হাজার। আমরা চাই যে সিলেট ছাড়াও বহিরাগত মানুষ ই টুকের বাজার আউক্কা লইতা করি। ডর দেখাইবা না দয়া করিয়া। না, না। কত চাইবা? দাম বেশি চাই লাভ নাই, 70 হাজার। 70 হাজার চাইবা, কত পাইলে ইগু আত্তনে ছাড়ি দিবা রশি উচি চক্কা? 1-2 হাজার কম, 2 হাজার কম, এর বেশি না। 2 হাজার, ধইলো আমিও আরো লাগাইলাম, ধইলো 5 হাজার কম। হ্যাঁ, আপনারা আইতা দেখতা, আমি কিন্তু বেচরাম না, আমি বাজার সম্পর্কে ধারণা নিলাম, গরু মুখে চাইলেও তো বুঝা যায়। ও ভাই, একটা মুখে দেখাইয়া বইও না, সারা বাজার দেখাইতাম। বাজার একটু তুলাতে দেখাছেন, কত বড় ই বাজার। ধরিলাও 2000-র মতন মানুষ ইখানো আছইন। আর ই জাগাত 2 থেকে 4 হাজার গরু, মহিষ, ছাগল, ছোট বড় মাঝারি। ও, ইটা তো আমি কম কইছি, 10 হাজার মানুষ ইনো আইবা, ইনোর ভাইয়াইন্তে কইরা। আর তো 15 তনে 1700 গরু আছে। মামা, কিতা ধারণা করেন, কেমন মানুষ অইবো? মানুষ তো 10 হাজারের বেশি হবে। আর গরু ছাগল মহিষ কেমন? গরু ছাগল মহিষ অন্তত 1500 থেকে 1700, 2000-এর নিচে। বাজারের অবস্থান কোন জায়গা? বাজার অবস্থান তো টুকের বাজার, কোম্পানীগঞ্জ, সিলেট। আচ্ছা, আমরা একটু পথ দেখাই দিন, আমরা হউ সাইডে যাইতাম আছলাম, তুরাতা দেখাই দেও না। আমরা দেখি দেখি যাই। ও ভাই সাহেব, আপনে মানুষ তনে কুরবানির পশু বেশি দেখাইবা, অউ কারণে যাতে বাইরে এলাকার মানুষ আমার বাজারো আইতা পারেন, আমার এলাকার কোম্পানীগঞ্জর টুকর বাজার আইন, টুকর বাজার হাই স্কুল, সিলেট টু বুলাগঞ্জ, আম্বরখানা তনে বুলাগঞ্জ যে রাস্তা গেছে, সিলেট টু বুলাগঞ্জ রাস্তার পাশে টুকের বাজার high school and college মাঠে। একটু ফুরু গরু দেখি, ওটা আপনার নি? দূরই তনে আপনারে মাতাইতাম। ওটা কত মন ওজন অইবো আনুমানিক? ওগু যেটা দাঁত দিছে, আমার তো দেখাইও যাতে মানষে বুঝইন। 2-2.5 মন, 2 মনর উপরে আছে বা, বারিক বারিক গরু মানষে কইরা 2.5 মন, আর আপনারটা আইডিয়া মতো কইরা বুঝছি, এলাকার মানুষ তো। সঠিক মাপ নাই, কুনু কথা নাই, সুন্দর গরু অইছে, বড় অইছে, এলাকার ঘাস খের, গুড়া খাইয়া বড় অইছে, লইয়া আইছইন। ওলাও তো, কত অইলে দিবা? এটা তুলবা নাই গো। ওগু কত অইলে দিবা? একবারে। একবারে কাটিয়া কত অইলে দিবা? আমি বুঝতাম চাইয়ার। 75 হাজার টেকা যদি পাইন, অউ লাল সুন্দর ডেকাটা দিলাইবা। আপনারা জানইন যে ডেকার মাথার টেকা, সারা বছরউ ডেকার দাম বেশি থাকে, সারা বছরউ ডেকার দাম বেশি থাকে। আর বর্তমান সময়ে কিন্তু আপনারা খুব সুবিধায় দিরা। আমরার লগর ভাইয়াইন্তে কিতা কমেন্ট কররা নাই, নাবিল ভাই, ভাই ইটা কিতা কইছইন ভাই? ইটা বাংলাদেশ ভাই, বাংলাদেশ, শুধু বাংলাদেশ নায়, সিলেট জেলার, সিলেট। ও, সব গরু বাংলাদেশি, ইন্ডিয়ান কুনু গরু আমি এখন পর্যন্ত দেখছি না, দেখলে জানাইমু। গ্রাম্য গরু ইটা। বাক্কা ভাইয়াইন আমরার লগে আছইন, সব আমরার লগে থাকতা। ঠিক আছে, ঠিক আছে। ভালা আছইন নি আপনে? ও ভাই, ভাই, ভালা নি? তানরে দেখাও, তানরে হালকা দেখাও। বাজার সম্পর্কে কিতা কইতা, প্রায় 2000 মতন গরু অইবা না নি? 2000 গরু অইবো, গরু, মহিষে, ছাগলে 2000 গরু অইবো। মায়া আছে নি না, কুনু দয়া মায়া নাই? না, সেটাও তো মায়া আছে, মায়া আছে, মায়া আছে, মায়া আছে। আর ছোট গরু পাওয়া যাইবো নি 45-50 হাজার টেকা দি? ছোট গরু 50 পাওয়া যাইবো, ওলা মনে করো। দেখি আইছি 50। ও, 50 পাওয়া যাইবো, এটা মনে করো 50-60 কেজি মাংস অইবো কি। আচ্ছা, আসর নামাজ শেষ অইছে। আর শহীদ স্মৃতি টুকের বাজার উচ্চ বিদ্যালয় ও কলেজ জামে মসজিদ তনে মানুষ বারইরা, অর্থাৎ ই বাজার ভরি যিবা। আগে আগে লাইভ করিলাই দেনে, আগে আগে লাইভ করিলাই, দূরই তনে দেখাইলাই। ভাই, ওটাতা দেখাও চাইন, ওটাতা দেখাও। ইয়া গুজুজ দেখা যার না। অনেক ভাইয়াইন আমরার লগে আছইন, বিভিন্ন জায়গা তনে যুক্ত। কমেন্ট করবা, কমেন্ট করলে আমি উত্তর দিতে প্রস্তুত। নয়ন খান ভাই, কালকে একটু টুকের বাজার আসবো। ধন্যবাদ ভাই। আজকে সোমবার 10 জুন তনে ঈদর দিন পর্যন্ত গরু লইতা পারবা। যে ভাইয়াইন্তেউ দেখরা। ভালা আছইন না? ওটা আপনার নি? জি, আমার। ওটাও আপনার? ওটা আমার। ও, ইটা তো বাক্কা বড় বা। ইটা কিতা গাই বিশাল বলদ কিতা? নেপালি গরু, নেপালি। নেপালি গরু, ও পাইলিলাম। নেপালর গরু, ইন্ডিয়ার গরু, নেপালি গরু। সমান। একটা আগাগুড়ি সমান, পিছন তনে সামন পর্যন্ত সমান। কত অইলে নেপালি গরুটা দিবা? 110, 1,10,000 চাইবা। বাকি আপনারা আইন যদি ইটা অন্য মাত। ওটা দেখাও বা, ওটাও দেখাও, সব দেখাই দেখাই যাই। ভাইসাব অকল যেরা আছইন কমেন্ট করবা, কমেন্ট করবা টুকের বাজার সম্পর্কে। ফয়সল আহমেদ ভাই, ভাই রে সামনে যাইস না রে ভাই, বাদে বেচিলিমু তুমারেও। ফয়সল ভাই, ভাই, 80 হাজারের মাঝে কিরকম গরু থাকবে? ভাই, ক্যামেরার সামনে যেটা দেখরা, ওটা মাতিলাই আপনে ধারণা নেউক্কা আগে। ফয়সল ভাই, ভাই সাহেব, ইটার দাম কত কইবা? 90 কইবা, 80 অইলে দিলাইবা। আপনার প্রশ্নের উত্তর দিলাইছি ভাই। আইউক্কা, যারা আমরার লগে বিভিন্ন জাগা তনে আছইন, প্রত্যেকে আমরার সাথে থাকবা, লত ধরিয়া রাখবা, কেউ যাতে লত লইয়া টানাটানি না করে। সুন্দর সুন্দর গরু, ছোট গরু আমরা দেখতাম। ওটা দূরই তনে দেখাও ভাই, ইটা মারবো উড়বো। বাইরটাও দেখাও, বাইরটাও দেখাও। বাইরটাও দেখাও, কেউ উল্টা পুল্টা মাতলে বাইরে আগে দেখাইও, বাইর মুখো আগে মাইক্রোফোন নিমু। যারা আমরার লগে আছইন, দূরই তনে দেখাও চাইন। ও ভাইয়াইন হুনুক্কা, আমি কোম্পানীগঞ্জর ফুয়া, অর্থাৎ আমার অধিকার আছে ই টুকের বাজার। আমি জানতাম অউ গরুর মালিক কে, আপনে নি? গরু লইছে দুইটা অনকু। আলহামদুলিল্লাহ, তে ভাইরে আমার সামনে আনতাম। ভাই, অনেক ভাইয়াইন, আমরা প্রাইম সিলেট, লক্ষাধিক মানুষে দেখবো, তারারে আমরা বাজার সম্পর্কে ধারণা সবচেয়ে বেশি আপনার কাছ তনে পাইমু, যেহেতু আপনে লইছেন। ওটা দেখাও চাইন বা, আগে দেখাও। ও লাল গরুটা। দুইটা এখানো লইছি। দুইটা এখানো, দুইটা আগে দেখাও। ওটা আর ওটা। 2,15,000 টেকায় ও চিত্রা মাখরা ডেকা আর ও লাল ডেকা। ভাই, কত? 2 লাখ 15 নি? আলহামদুলিল্লাহ, তাহলে টুকের বাজার সম্পর্কে আমার ধারণা যেলা আছিল অলা। ও দুইটা, ওই যে দুইটা লইয়া যাইরা, দুইটা দেখাই আমি মাতিয়ার। ওই যে দুইটা। হ্যাঁ, ওটা, ওটা, ওটা। ওটা আর হৌটা 2,15,000 টেকায় বিক্রি অইছে। আসলে অন্য বাজার সম্পর্কে ধারণা জাগাত নেউক্কা আগে। বড় ভাই, ই গরু কার, ও ছোটটা? আপনার। ওটা আগে দেখাও, ভাইর লগে আমি মাতি। ক্যামেরার সামনে একটা ফুরুমুরু ডেকা দেখরা, অনেক সুন্দর ডেকা। আমি ছোট বড় গরু যেহেতু দেখাইলাম, ভাই সাহেব, ভাই সাহেব, আসসালামু আলাইকুম। গরু কিন্তু ওটা, ভাই, ভাই দেখাইও, গরু কিন্তু ওটা। গরু কিন্তু ওটা, ভাই, বাজার সম্পর্কে ধারণা নিতাম, মানুষ আইলে। বাজার সম্পর্কে ধারণা, এটা আমরা 65,000 টেকা দাম, আর 70,000 অইলে আমরা বেচি দিমু। 65 দাম, আর 70 অইলে দিলাইবা, মাংস কেমন অইতো পারে? ভাই, এগুত মাংস অইবো 90 কেজি। ঠিক আছে, গর্জনে আর পিছনে অইবো 1-1.5 মন বা। দেখাইতাম পারি আর দেখাইতাম পারি। হালকা আটিয়া যাই, যারা দেখতা চাইরা, আমরা টুকের বাজার আইছি। মাঝে মাঝে বাজারও দেখাইও, যেলা কইয়ার কথায় কাজে যাতে মিল থাকে। ও লাল, ও লালটা। আপনার, ওটাও আপনার নি? না, আপনার। এটা মানুষ তো আপনার গরু। কোম্পানীগঞ্জর মানুষ কিন্তু স্বচ্ছ মনর অধিকারী, খুব ভালা মনর মানুষ এই এলাকাত থাকইন। এখানে হাছা কথা কইয়া যার কিন্তু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া ক্যামেরার সামনে এটা কার? জি, এটা মোহাম্মদ সালমিয়া আমার। বুঝছি, বুঝছি। টুকের বাজার সম্পর্কে জানতাম, বুঝতাম করি, আমি গরিবরে আইছি টুকের বাজার একজন মানছে, আমিও আইছি দেখাইতাম করিয়া। ক্যামেরার সামনে ওগো কত মন ওজন অইবো? ইগু মনে করেন 4 মন ওজন অইবো। 4 মন ওজন অইবো। কত চাইবা, কত অইলে দিবা? না একবারে কই দিবা? ইগু আপনার একবারে 160 অইলে বিক্রি অইবো। 160, অর্থাৎ 1 লাখ 60 তাইন চাইলিবা। আর বাকি তো আপনারার জনে মাজনে কারবার, যদি জনে মাজনে কারবার অয় না, তাইলে তো আপনে নিতা না। ক্যামেরার সামনে যে একটা সুন্দর একটা ষাঁড় দেখরা, প্রায় 5 থেকে 6 মন ওজন অইবো সম্ভবত। আমি নিচেরটা কইছি আর কি। 5 থেকে 6 মন ওজন অইবো। সাইড অইতে এলাকার গরু তো, ফিতা নাই, মাপ নাই, চিকিৎসা নাই, ট্যাবলেট নাই, ইনজেকশন নাই, নাই। আইডা মতো তারা মাতইন। ধন্যবাদ জানাইরাম। যারাও আমরার লগে বিভিন্ন জাগা তনে যুক্ত অইছইন, আমি এলাকার বাজার সম্পর্কে ধারণা দিরাম। এলাকার সহজ সরল মানুষজন কিন্তু কৃষি কাজের সাথে বেশি জড়িত। দিন শেষে কিন্তু বুরু ধান, আমন ধান, আমন ধান, বুরু ধান, ও ধানগুলো তুলইন। আর ধানগুলো তুলার পরে এলাকার খের, এলাকার গুড়া, এলাকার ঘাস খাওয়াইয়া, এলাকার ঘাস খাওয়াইয়া যে বড় করইন, ও গরুগুলো ক্যামেরার সামনে, তারার কুনু মাপ নাই, কুনু ওজন নাই, আইডা মতো কই দিন অতখান অইতো পারে। ভাই, তুমার নি গুন? কোনগু? ওগু? না, ও আঙ্কেলের। তুমার আঙ্কেলের? জি। টুকের বাজার আইলে কিতা ভাই এনতে গরু ছাগল লইয়া যাইতা পারইন? ভাই নাই, আফাও আইতা পারইন। জি। গরু ছাগল লইয়া যাইতা পারবা নি? জি, অয় পারাম। সিলেট টু ভোলাগঞ্জ রাস্তাত গাড়ি আছে নি, নেওয়া যাইবো নি বাড়ি পর্যন্ত? জি, যাইবো। যেহেতু সিলেট টু ভোলাগঞ্জ মহাসড়কর কান্দাত, আপনারা বাড়ি পর্যন্ত গরু একরে সুবিধা নিতা পারবা, গাড়িও পাইবা। ক্যামেরার সামনে ওটা কত অইলে বেচিলিবা তুমি কও চাইন, তুমার চাচার গরু ইটা? চাচার কাছ তনে হুনিয়াও কইলাও। চাচা, কত? 2 লাখ, 2 লাখ, 2 লাখ 30। 2 লাখ চাইবা, কত অইলে বেচবা, কও চাইন? 2 লাখ দিলেন। 2 লাখ চাইবা আবার ই ছোট ভাইয়ে। তবে ক্যামেরার সামনে যে একটা সুন্দর ষাঁড় দেখরা, ইটারে তারা 1,50,000 বা 1,40,000 ইলা পাইলে হয়তো হাতছাড়া করিতা পারইন, সম্ভাবনা আছে। যারা বিভিন্ন জাগা তনে যুক্ত আছইন, আমরা একটু বাজার দেখাই। ও ভাই, ও ভাই, যে কুরবানির গরুগুলো আছে দেখা যায়। ও, আপনারা দেখউক্কা, আমরা যাতে বড়, ছোট, মাঝারি সব কিছু দেখাইতাম পারি। ছোট দেখাও, ছোট দেখাও, ছোট দেখাও, ছোট দেখাও, ছোট দেখাও, ওই তো ছোট, ওই তো কত সুন্দর ছোট একটা কিতা। আমি ভাইর সামনে যাই। ইটা আপনে নি ভাই মালিক? আমার দাদা ভাই একটু সামনে আইও না। ভালা আছইন নি আপনে? ভালা, ভালা। হালকা ফরিয়াও যাতে নাক মুখ দেখা যায় আর কি ইটার। হালকা মাততাম চাইয়ার আমি আপনার লগে, মাততাম পারবো নি, অনুমতি আছে নি? মাতিলে। আপনার বাড়ি কোন জায়গা? লাসোখাল। লাসোখাল, লত ধরিয়া রাখি, লত ছিড়ি দিতে পারে। এখন অইলো এলাকার মানুষ আমরা, মাপ জানি না, ওজন জানি না, কয় মন কত কিতা মাতাইতাম না। বয়স কতদিন, দাঁতিছে নি? ও, তিন সিজন চলছে। তিন সিজন মানে 3 বছর? হ্যাঁ। 3 বছর কুরবানির উপযুক্ত। কত অইলে ওগু দিবা? কেউ যদি কিনে, আপনে দাম করবা না, কত অইলে আপনে আত্মনে রশি উশি ছাড়ি দিবা? 80 অইলে ছাড়ি দিতাম। 80 হাজার টেকা পাইলে ছাড়ি দিবা, রশি উশি দিবা? ওই রশি উশি টাইন দিয়া দিবা লগে, যাতে বান্ধিও দেন না করে। তো বিভিন্ন জায়গা থেকে ভাই সাহেব অকল আছইন, বিভিন্ন জায়গা থেকে, ওই দেখো, পাক্কা সময় ধরি বারিক গরু দেখাই, অর্থাৎ ছোট বড় মাঝারি সকল গরু কুরবানির হাটো আছে। আপনারা দেখছইন, দেখবা, হুনছইন, হুনবা, টুকর বাজার আইবা। বাদ কইলাম নি ভাই সাহেব? জি, জি। টুকর বাজার আইতা। জি। এই যে মোটা মোটা গরু দেশি না বিদেশি? সব দেশি, দেশি। দেশি। ক্যামেরার সামনে বড় একটা দেখিয়ার, ইটার মালিক কুনবায়দি? একটু সময় যদি দেইন আমরারে, অনুরোধ করমু দেওয়ার লাগিন, যাতে আমরা দেখতাম পারি। ফয়সল ভাই, ভাই একটু মিডল সাইজের গরু। জি ভাই, মিডল সাইজ, বড় সাইজ, মাঝারি সাইজ, হকলতা দেখাইমু। আপনারা লাইভটা শেয়ার করবা, আপনার মাধ্যমে যাতে হকলে দেখতা পারেন। আচ্ছা, পিছনে থাকি যাইন ভাই, পিছনে থাকি যাইন, আমার কাম কথা। আপনার লগে মাতিলে তো সবচেয়ে ভালা লাগে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই। মোটা গরু ওটা আপনার নি? জি অয়, আমার ভাই। হাছা করি কইবা, মানুষর ডর দেখাইবা না। হ্যাঁ। কত অইলে আপনে ওটা দিলাইতা পারেন? 3 লাখ 20 অইলে দিলাইমু ভাই একবারে। 3 লাখ 20 হাজার অইলে অউ মোটা ষাঁড়টা দিলাইবা। দেশি না বিদেশি? দেশি ভাই, দেশি, দেশি। দেশি। দর্শক, আমি তানরে সামনে আনছি না, ক্যামেরার সামনে আপনারা দেখরা মোটা একটা বিশাল, দেশি বিশাল। অউটারে তাইন কত অইলে দিবা? 3 লাখ 20 ভাই। 3 লাখ 20 হাজার টেকা অইলে দিলাইবা, আর বাকি তো মাত আলোচনা আছে, থাকবো। ধন্যবাদ জানাইরাম ওয়াজিজুর রহমান, ধন্যবাদ জানাইরাম। কইরা ভাই, কইরা বই নাই। দয়া করিয়া কমেন্ট করবা, আমি আপনারারে বুঝাইতাম পারলাম কিনা। আর সবর মূল্যবান মতামত জানার লাগিন আছি। একটু মাঝে মাঝে সমস্যা করিলে আমি দুঃখ প্রকাশ করি। ভাই, একটা ভাই দৌড়াইয়া ডাইরেক্ট অই যিও না আপনে। আর না মানষে কইবা মনে হয় আমরা স্টক করিলিছি। আর বাজার দেখাই, বাজার দেখাই। ওই সাইডে একটু আটি সাইন আটো। এই লাঙ্গার সারা ছোট বড় মাঝারি গরু আছে, এক মালিকর অত গরু বুঝ ভাই নি। অর্থাৎ এরা কোটিপতি। সবতা বাদ দিয়া লাগি গেলাম। ও ভাই আবার কইরা যে মানে লোন কিস্তি দেখলে ডরাইবা, ও কথাও ঠিক আছে। এগুলো লালন পালন করতে অইলে কিন্তু অনেক খরচ আছে। আর যারা বিভিন্ন জায়গা থেকে আছইন, ভাই বাজার দেখাইবা, ভাই বাজার ঘুরিয়া দেখাউক্কা। আমরা আর গলিয়ে যাই, সামনে যাও। এখানে নিরাপত্তার ব্যবস্থা আছে, অর্থাৎ যারার পক্ষ থেকে বাজার রাখা, আসিলর ভাই স্বেচ্ছাসেবী মানুষের একটি বাজার আছে, অর্থাৎ নিরাপত্তার জন্য তারা তৎপরতা রাখছেন। তার পাশাপাশি এই জায়গাত কিন্তু আরেকটা বিশেষ সুবিধা, অর্থাৎ রাস্তার পাশে বাজার, লগে লগ লইয়া যাইব, লইয়া যাইতায় পারবা আপনারা গাড়ি দিয়া। কত সুন্দর একটা দেখা, না দেখলে না অয়, মাঝারি সাইজর গরু। আপনার বাড়ি? নতুন মেগারগাঁও, কোম্পানীগঞ্জ উপজেলা। গরু লইয়া আইছইন টুকর বাজার high school and college মাঠ, সিলেট টু ভোলাগঞ্জ রাস্তার কান্দাত। অলা নানি? এগু ক বছর বয়স? বয়স কত বছর অইব? 4 বছর। 4 বছর। কয় দাঁতো? চাইর দাঁতো। আর সামন দেখাওছাইন একটু। কত অইলে দিবা? কত অইলে দিবা? 70 হাজার টেকা তাইন দাম চাইবা। অর্থাৎ যারা কিনতা চাইবা, তারার গেছে তাইন 70 হাজার টেকা চাইবা, অউ সামনর অউ মোটা সুন্দর ওটারে। তো আমার কথা এখন ঠিক আছে নি? একটু দয়া করি কইবা, কুনু ভাই একটু দয়া করি কইবা, এখন সাউন্ড ঠিক আছে নি? আমি হুনার অপেক্ষায় আছি। ক্যামেরার সামনে এগু 70 হাজার টেকা তাইন দিতে রাজি আছইন। যারা বিভিন্ন জায়গা তনে আছইন, আমরার লগে থাকবা। এখন সাউন্ড ঠিক আছে নি একটু জানাইবা। যারা আছইন ক্যামেরার সামনে, যে একটা সুন্দর বিশাল 70 হাজার টেকা তাইন চাইবা। এখন ধারণা নিন বাজার সম্পর্কে। যারা আমরার সাথে আছইন, একটু বাজার দেখাই আমরা। এখন সাউন্ড ক্লিয়ার আছে কিনা, এখন শুনতা পাররা কিনা, একটু দয়া করি জানাইবা। যারা আমরার লগে বিভিন্ন জায়গা তনে যুক্ত আছইন, আপনারার মূল্যবান মতামত আমি জানার চেষ্টা করমু। বাজার, বাজার, বাজার একটু দেখতাম চাইয়ার। আসিলর যে স্টেজ আছে, স্টেজ তনে জানাইরা যে সন্ধ্যার আগে এই বাজার তনে কুনু গরু বার করতা না, যেরা কি লইয়া আইছইন বেচার লাগিন। বাজার দেখাইতা, মানুষ দেখাইতা, যে কুনু সময় বিক্রি অইতো পারে। অগুন দেখাও চাইন, অউ সাইজর অউ গরুগুনতা একটু দেখাও চাইন। বাক্কা কতরা। আর অনেক জাগা তনে কিন্তু মানুষজন কিনাত আইছইন। ইটা কিনিলছইন নি বড় ভাই? কত কিনছইন? 1,32,000। ও ভাই, লইয়া যাওগি, একটু দেখাইলাও। জি, 1,30,000 টেকা। একটু 1,30,000 টেকার গরু। ইটা কত বিক্রি অইছে? 30,500। 1,30,000। 1,30,000। ধন্যবাদ জানাইলাম, খুব সুন্দর অইছে। যেরা বিভিন্ন জাগা তনে আমরার লগে আছইন, আমরার লগে থাকবা। এখন ঠিক আছে কিনা একটু জানাইবা। সাউন্ড ঠিক আছে কিনা একটু জানাইবা। ওটা দেখো চাইন একটু। যেরা আমরার লগে আছইন, তারা সুন্দর সামনে। ইনশাআল্লাহ, আপনারা আমরার লগে থাকবা। যারাও বিভিন্ন জাগা তনে আছইন, এমনকি টুকের বাজার আইতা চাইরা, মুরব্বী মনে চউখে কম দেখইন, গেলা গিয়া ঠেলা মারি ফালাইয়া। তো যারা আমরার লগে বিভিন্ন জাগা তনে আছইন, আপনারা আমরার লগেউ থাকবা। ইটার মালিক কুন জাগাত বড় ভাই? মালিক দৌলতপুর। আপনে নি? না। ও, আরো মালিক। কতরা লইয়া আইছইন না ইটা তাইন? মালিক ভাইরে একটু ডাক দেছইন ভাই। আপনার নিবো? ভাই, একটুতা দেখতাম আছলাম, আপনে যদি আইতা একটুতা দেখতাম। আমরা বাজার সম্পর্কে ধারণা নিতাম। অউ যে সুন্দর একটা গরু ক্যামেরার সামনে, অগু ধরিলাও কত বাজার মূল্য, মানে কত অইলে বিক্রি করবা? বর্তমান 1.5 লক্ষ টেকা অইলে বিক্রি অইবো। 1,50,000 অইলে ধরিলাও একবারে সামান্য অল্প লাভে বিক্রি অইবো। দাম দর কত অইছে এখন? দাম দর 140-45 এইরকমর। অর্থাৎ 1,40,000 পর্যন্ত অইগেছে, আপনার চাওয়া 1,50,000। 50,000 লাগি সামনে দি মুরব্বী দেখলাম না। খুব চঞ্চল। ওই যে সামনে দি আরোকটা গরু আছে, আমরা নসিমপুর তনে লই আইছি, নসিমপুর ইউনিয়ন। ছাতক নসিমপুর। হয়, আর এই তিনোটা গরু একজনে দাম করের 5,000 টেকা যদি দেয় আমারে, তারে আমি দিয়া দিমু। কত দাম করছে? হে দাম করছে 4,45,000, আমি তারে কইয়া দিছি 4.5 লাখ। ধন্যবাদ। আমরা তাইলে তো মোটামুটি আপনে গেছইন গিয়া। মোটামুটি কাছাকাছি। কাছাকাছি আমার অই যিবো, আশা করি অই গেছে। আশা করি অই গেছে। তাইলে ভাইর গেছ তনে ধারণা পাইছি। তিনোটা আগে দেখাইলাই, বাজার সম্পর্কে মানষে ধারণা পাইলিবা। ভাইর গরুগুলো খুব সুন্দর রে বা। অউ একটা, তুমি তিনোটা দেখাও চাইন একটা একটা করিয়া। অউ আরোকটা। এরপরে আরোকটা, তিনোটাউ লাল, যে সুন্দর। ই লাল তিনোটা গরু তাইন কত অইলে দিবা ভাইসাব কইছইন? আমি 4.5 লাখ অইলে দিলাইমু। 4,50,000, 4,50,000 অইলে দিলাইবা, 4,45,000 দাম অইছে, অতটুকু তাইন জানাইছইন। আর বাজারো তো আরো বিভিন্ন রঙর, বিভিন্ন সাইজর, ছোট বড় আছে। অত আপনার নি? কত সুন্দর গরু রে বা। অউ যে একটা দাঁত দিছে ভাই, একটা বাজার সঠিক দাম কইবা, মানষে ডরাইতা না। 85,000 অইলে আমি বিক্রেতা করিয়া লইবো। অগু। জি, জি। 80-র উপরে 5,000, 85,000 অইলে দিলাইবা। আর কান্দাত যে মাঝারি সাইজর একটু ছোট, এগু? একটু ছোট অইলে এটা 80,000 অইলে দিলাইবো। 80,000 অইলে দিলাইবা। বাদরটা আপনার তো না? এটা 72,000 অইলে দিলাইবো। কত? অউ দেখউক্কা, 85,000, একরে অস্তা লাগি গেছে। 85,000, 72,000 আর কত? এটা কইছি 70। 85, 80। 80 আর 70। 70-75 এরকম আর কি। অর্থাৎ 100 তো কম বেশ অইবো, মালিক পক্ষের সাথে আপনারা আলোচনা করি নিবা। সবচেয়ে সুন্দর এমনকি ছোট যেটা ক্যামেরার সামনে, ওটা আপনার নি? জি, জি, জি। ইটা কিলা দিবা? এটা আমি 65,000 অইলে বিক্রি করবো। অগু, অগু। 65 অইলে বেশি দিবো। 60-র উপরে 5,000। বুঝতাম পারছি। বাজার থেকে আমরা যাইমুগি। দীর্ঘ সময় আমরা বাজার দেখাইছি, আমরা একটু গল্লি গুজো চাইন, গল্লি গুজো, অউ সাইডেদি গল্লি গুজো আমরা যাইগি। আসিলর পক্ষ থেকে কি মেসেজ আছে আমরা তা দেখি, আমরা আপনারারে জানাইলিতাম। যারাও আমরার লগে বিভিন্ন জাগা তনে যুক্ত অইছইন, ছোট বড় মাঝারি গরুগুলো কিন্তু টুকের বাজার আছে। ও ভাই, আপনে মোবাইল বায় চাই আছে, আটবা। কথা একটু দেখি না, নাকি কুরবানির উপযুক্ত নায়, কিন্তু ইটা কুরবানির উপযুক্ত নায়, বেচার লাগিন, লালন পালন করা যাইবো, ওটা মনে কুরবানি দেওয়া যাইবো না নি? অগু কথা তো ভাই, অগু ভাঙছে, অর্থাৎ 2 বছরর উপরে বয়স। থুড়া আলো চাইন বা, ভাতিজা, ওই আলো বেটা। ভাতিজারে আলাইছি, এখন অগুরে দেখাই। অগু কত অইলে দিবা ভাই? সঠিক করি কইবা। 60,000 টেকা অইলে দিবা। কুরবানির খুব সুন্দর একটা গরু ক্যামেরার সামনে, অগু 60 অইলে দিবা। আর তাইন 60 চাইরা, আপনারা আলোচনা করতা পারবা। অনেক বিভিন্ন জাগা তনে যুক্ত অইছইন, আমরার লগে থাকবা ভাই। আমি মৌলভীবাজার থেকে দেখতেছিলাম ভাই, মৌলভীবাজার নায়, বাংলাদেশর যদি একেবারে শেষ প্রান্ত তেঁতুলিয়াত আপনে থাকইন, টেকনাফ তেঁতুলিয়া যে জাগাত থাকইন না কেনে, আপনে টুকের বাজার আইতা পারবা। সিলেট শহর আইয়া, আম্বরখানা আইয়া খালি কইবা, "আমি টুকের বাজার যাইতাম", গাড়িয়ে বইয়া লই আইবো। ভাইসাব, একটু সামনে যাও রে বা, থুড়া মাতাইতাম টুকের বাজার সম্পর্কে। আম্বরখানা আইয়া যদি গাড়িরে কই টুকের বাজার লইয়া যা, বইয়া লই আইবো না নি? জি অয়। বাড়ি কোন জাগা? আমার বাড়ি কুনিপুরা। বাইরে একটু দেখাও। কোন উপজেলা? সুনামগঞ্জ। সুনামগঞ্জর কুনিমুরা। অয়। সুনামগঞ্জর কুনিমুরার ভাই, টুকের বাজার গরু আছে নি? অবশ্য গরু আছে, গরু বড় কিনার মতো গরু আছে। গরু কিনার মতো, দেখার মতো গরু আছে। আপনি বেচার লাগি নাই আইছইন না? জি, আমি বেচার লাগি আইছি। কোনটা লইয়া? সুনামগঞ্জর ছাতকর কুনিমুরার ভাই, অউ ক্যামেরার সামনে সুন্দর একটা গরু তাইনর। আসলে অউ যে চানকপালি না নি ইটা? চানকপালি ইটা কত অইলে দিবা? ইটা তো দাম তো চাইয়ার 140, 1 লাখ 40। 1 লক্ষ 40 হাজার চাইরা, দিবা কত অইলে রে বাবাই? সঠিক করি মাতবা, আমরা বাজার সম্পর্কে হাছা মাত মাততাম। জি হ্যাঁ, 30 অইলে বেচিলিমু, খেয়াল আছে। এখন পর্যন্ত দাম কত অইছে? 20 পর্যন্ত উঠিছে দাম। 1 লাখ 20 পর্যন্ত দাম উঠিছে। মোটামুটি কাছে গেছোগি যাতে আর করে দিয়াও না, সামনে দিকে যাইবায়, অউ আশা করিয়ার। 1 লাখ 25-30 অইলে ভাই হয়তো ছাড়িতা পারইন, আমি ধারণা করিয়ার, জানি না ভাইর মনো কুনটা খেলের। ও ভাই সাহেব অকল, আমরার লগে থাকো, আমরা তো আপনারার লগে আছি। ও যে সময় আপনারার কমেন্ট কুনতা আছে নি বা? জয়নাল আবেদিন ভাই, আসসালামু আলাইকুম ভাই, আমি কুয়েত থাকি দেখরাম। ভাই, আপনে কুয়েত তনে দেখরা, যদি আপনার উপরে কুরবানি ওয়াজিব অয়, আপনে কুরবানি দিতা পারবা, কুরবানির উপযুক্ত গরু টুকের বাজার আছে। অউ গরুটা কত অইলে বেচবা মালিক ভাই? জি? একেবারে ছোট। একেবারে ছোট, কত অইলে? ইটা 60-70 অইলে বেচিলিমু। 60-70, ইলে তো আইডিয়া মতো মাতলে অইতো নায়। 1 টেকা, 2 টেকা, কচু পাতার পানি ইলা যদি আপনে কইন, ইলে তো 60 হাজার, 70 হাজার, 10 হাজার টেকা ব্যবধান। 300-400 যেলা 700 অইযায়, 60 আর 70, 1 লাখ 30 হাজার অইযিবো। ওটা কত দিবা অখন? একবারে 50 অইলে বেচিলিমু। অউ কইলা আছে, আমার তুরা আলো চাইনবা বাতি যাও ভাই আলো। অগু 50 হাজার অইলে, 50 হাজার অইলে অগু দিলাইবা, আমি মারলাম কুনতা কইও না। আমার ভাইসাবরে একটু থুরা মাতাইলাম, ক্যামেরার সামনে সুন্দর একটা গরু। ইনো কিন্তু কুনু ধরনের খুঁত নাই। মনে অয় কুনটায় কিতা মারিছে, অউ যে জিব্বা উব্বা লাগায় অথবা গাড়ির ঠেলা লাগছে। ক্যামেরার সামনে মোটা, মোটা তাজা গরু, মোটা তাজা গরু, দেশি গরু। আসলে আগেও আমি কইছি, দেশি লালন পালন, দেশি পরিচর্যা দ্বারা যে গরুগুলো অগুন টুকর বাজার। ইকলাল ভাই দেখিয়ার ইখানো আইছইন, মাতাইমুনে একটু পরে। যারা বিভিন্ন জাগা তনে আমরার লগে আছইন, এক ভাইয়ে কইরা 40, ওয়াজিহার রহমান ভাই 40 বা 45-এর ভিতরে আছে নি? অউ তো 50 হাজার টেকার গরু দেখাইলাম। ও বা মুরব্বি, থুরা আলো রে বা, থুরা আলো রে বা। অউ দেখউক্কা, অউ দেখউক্কা। ইটা নিতাম নায়, ইটা নিতাম নায়, ইটা খালি ছবি তুলে দেয় আর কি। অউটা 45 আপনে কইরা, তবে আপনে বাজারো আইবা, 45 হাজার টেকায় গরু ই জাগা তনে নিতা পারবা। ধন্যবাদ জানাইরাম। অগুর মালিক কে? আপনে দূরইতনে মাতাই, আপনে মাতবা, আমি অনো উত্তর দিমু। অগু আপনে কত অইলে কুনু মানুষর আতো দিলাইবা, রশি উশি সক্কার, রশি দিয়া দিবা, কত অইলে? জি? 2 লক্ষ 20 হাজার টেকা অইলে রশি সক্কার দিলাইবা ই গরু। কুন দেশি গরু ইটা? কুন দেশি? জন্ম বাংলাদেশ। জন্ম বাংলাদেশ, তার কর্মও বাংলাদেশো। 2 লক্ষ 20 হাজার। ইগুর জন্ম কার্ডও তাইনর গেছে আছে বা। এরা বিভিন্ন জাগা তনে আছইন। আমরার, ইকলাল ভাই, আমরা আসলে বিভিন্ন জাগার মানুষজন আমরার লগে আছইন। আসলে সদর, বিশ্বনাথ সহ বিভিন্ন জাগা তনে আইছইন। আর আমরার সালিয়ার ভাইরে পাইলিছি, ভাইর লগে তো থুরা মাতা লাগবো। থুরা মাতিলে আসলে বাজার তো আমিও দেখাত আইছি, আপনেও দেখাত আইছইন। আর আপনার লগে হয়তো দেখা অইছে সালিয়ার সবুজ বাংলা স্পোর্টিং ক্লাবর মাঠো, আর আজকে দেখা অইছে টুকর বাজারর মাঠো। ইটা খেলার মাঠ, আর ইটা অইলো পশুর হাট। এখন কুরবানির হাটর কিতা অবস্থা? কুরবানির হাটো তো ইনশাল্লাহ প্রচুর গরু অইছে, কিন্তু আপনে কিতা দেখলা বাজার? দুইজনে আমি মিলিয়া মাতাইমু। বাজার তো দেখরাম আসলে গরু আছে, বাট গরুর দাম কেউ ছাড়ের না। মালিকে দাম ছাড়ের না। আজকু বাজার শুরু অইছে, কুরবানির দিন পর্যন্ত চলবো, তারার গেছে দিন আছে। মানে দিন দেখিয়া দুনিয়া ভুলতাম না, একটা কথা আছে। অর্থাৎ মালিক পক্ষে যদি কয় দাম ছাড়তাম না, ছাড়তাম না, ছাড়তাম না কইয়া যদি ইদর দিন অই যায়, তে গরু কুনতা লইয়া যাইবো, কষ্টও মাটিত যাইবো। কত সুন্দর ও গরু দেখছি, দেখিয়া কইলাম বলে 1 লাখ 20 নগি, এর বাদে তারা দিতে রাজি নায়। ক্যামেরার সামনে যে কালা ডেকা, ডেকার মাথার টেকা, আর ও কালা ডেকাটা আপনে কত কইছইন? 120। 120 মানে 120 টেকা নায়, 1000 টেকি 120 খান লুট, অর্থাৎ 1 লাখ 20 হাজার টেকা। 1 লাখ 20 হাজার টেকা কইছো, আর তারা চাইরা কত? তারা তো চাইরা, কইরা 35, তারা দাম অইছে। তারা কইরা 35 দাম অইছে নে। মাছ যেরা বাজারো লইয়া উঠইন, প্রথম অইয়া কইন, "ভাই, 300 টেকা দাম অই গেছে।" বাকি উপরআলায় জানে কতখান হাছা। তবে মালিক পক্ষ হাছাও অইতা পারইন। আপনারার যদি পছন্দ লাগে রে বা, খুব সুন্দর একটা ডেকা নিবাগি। থুরা সময় থাকো, দেখো তারার দয়া মায়া লাগে নি। আর টুকর বাজার ই জাগাত প্রায় 2000 গরু, ই জাগাত 2000 থেকে 2200 গরু ই জাগাত অইবো। গরু, ছাগল, মহিষ আছে, প্রায় 8 থেকে 10 হাজার মানুষ আছইন। বিভিন্ন জায়গার মানুষ আইছইন, সিটো আলাদা একটা মায়া আছে। আমার কথা আপনারা গিয়া কইবা যদি লইলাইন। যে প্রাইম সিলেটর নুমান ভাইয়ে কইয়া দিছইন 1040 টেকা, আর 1 লক্ষ টেকার উপরে গরু কিনলে আলাদা ডিসকাউন্ট, অউ দিলাইতায়, কুনু মাত নাই। ইখান কইবা আপনারা। আর আপনারার তো আছে, আল্লায় দিছে, তারপর ডিসকাউন্ট তারা দিবা। ইনশাআল্লাহ। দেখুন যদি অয় নাকি। ওকে, ইনশাআল্লাহ। ভাই সাহেব, আসসালামু আলাইকুম। ভাই, সালাম দিলাম দুইজনরে। তো হালকা সামনে যাই আছে শাওন ভাই, কালা ওটা কত? অনো কালা ওটা তারা কইরা 1 লক্ষ 30-35। হালকা সামনে যাই গিয়া, হালকা ওবা। বিভিন্ন জায়গা তনে যারা আমরার লগে যুক্ত আছইন, আসলে ক্যামেরার সামনে খয়েরি রঙ্গার ফুরুমুরু ডেকা। তুরা দূরই থাকো। ওগু ডেকা না নি? ডেকা, মালিক কে? ও মালিক ভাই, আসসালামু আলাইকুম। ও আসলে আমরা বাজার দেখাত আইছি, আমরা আসলে যদিও কিনতাম নায়, তবে কিনাইতাম পারমু শত শত মানুষরে। ই অবস্থা আছে প্রাইম সিলেটর। মানুষে বালা পাইন, মানুষে মায়া করইন, এর লাইন আইছি অখানো। আপনার ওগু, আপনে মাতরা আমি উত্তর দিরাম, আমার মাইক্রোফোনে পার না, মাইক্রোফোনে সমস্যা করের। অউ যেটা, ওগু কত অইলে ভাইসাব দিবা? যারা মারি দেয়, এলাকার তো চঞ্চল বেশি। 60, 60-62 তাইন যে কিনবা তানরে কইবা। যে কিনবা তানরে 60-62 কইবা। রশিক আলী মেম্বার ভাই, ধন্যবাদ জানাইরাম ভাই, আপনার মূল্যবান কমেন্ট। সুহেল ভাই, ধন্যবাদ জানাইরাম। ক্যামেরার সামনে যেটা, ওগু তাইন 60 চাইবা। আমার ধারণা লাগের মনে হয় 55 পাইলেও ছাড়ি দিবা। মালিকে না করিচ্ছইন লগে লগে, অখন আমি হুনাইয়ার। তবে আমি আমার ধারণা অনুযায়ী কইলাম। দেখউক্কা, আমরার দলের গাঁওর সেলিম ভাই আইছইন। তালুকদার ভাই, ভালা আছইন নি? জি অয়, আলহামদুলিল্লাহ, ভালা আছি। আপনে ভালা আছইন? ভাই, নামর লগে জমিদার না তালুকদার? আমি জমিদার। জমিদার সেলিম, জি ভাই। সেলিম ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আসসালামু আলাইকুম। বাজার কেমন গরু? ভাই, প্রচুর গরু তো দেখা যায়। কিনার মতন আছে নি? আছে, আছে, আছে। আজকে সোমবার, 10 জুন, 17 তারিখ যদি ঈদ অয়, ঈদর দিন পর্যন্ত টুকর বাজার high school and college মাঠো গরু বেচাও যাইবো, লওয়াও যাইবো। এর লাগিন মালিকে একটু লকটিতা পারইন, লম্বা অইতা পারইন। যেমতে মোটামুটি অন্য অন্য বাজার থাকি মোটামুটি ভালা আছে, খারাপ না। দাম ছাড়রা নি? দাম ছাড়রা, ছাড়রা। দাম ছাড়রা। ছাড়রা। কারণ গরু তো প্রচুর গরু, এর লাগি মালিক অকলে চাইরা আর পারতো নায়, অল্প কিছু লাভেও চেষ্টা কররা ছাড়ার লাগি। এখন অইলো আপনে জানাইলা অল্প লাভ অইলেও তারা দিতে রাজি আছইন। আপনে কিনাত আইছইন না বেচাত আইছইন? আমি কিনাত আইছি। কটা গরু দেখছইন? আমি অউ মাত্র ইয়া ঢুকছি। কিনিলছইন নি না না, না, কিনতাম এখন। ধারণা কত, কতর মাঝে কিনতা? কুরবানিত কিন্তু যারার উপরে যা ওয়াজিব অয়, আমরা হিসাব করি লইয়া আই। অর্থাৎ আমরা বেশি টেকা, কত লোক, কত কোটি টেকার মালিক, ইখান বড় কথা নায়, হিসাব অনুযায়ী লইয়া আই যে অত টেকার ভিতরে আমি লইয়া দিতাম। এবলা যত না, আমার 60 থেকে 70 হাজার টেকার বাজেট। তাইলে বুঝা গেল 60 থেকে 70 হাজার টেকার গরু বাজারো আছে। আছে, আছে, আছে। আর আমরা আগে দেখছি 50 হাজার টেকা তনে 20 লক্ষ টেকার গরু বাজারো আছে। আসসালামু আলাইকুম, ভালা থাকবা, প্রাইম সিলেটর লগে থাকবা, সতর্ক অবস্থানে থাকবা, আল্লায় আপনারে ভালা রাখতা। আর money bag, mobile উবাইল ঠিক রাখিও। ঠিক আছে, ঠিক আছে। আমরা যদিও নিরাপত্তার ব্যবস্থা ই বাজারো আছে। অনেক আমরার লগে আছইন, ভাইর গরুটা একটু দেখতাম রে বা, দেখাছইন? সুন্দর, সুন্দর ডেকা, ডেকার মাথার টেকা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আসসালাম। ক্যামেরার সামনে যেটা, ওটা আপনার নি? জি ভাই। ভাইরে একটু দেখাও বাবা, ইয়ে মাতরা যে। এখন অইলো কোন জায়গা তনে লইয়া আইছো? নারায়ণপুর থেকে। আচ্ছা, নারায়ণপুর, ছাতক নি? জি না, বলে সিগারেট নারায়ণপুর। নারায়ণপুর, ওই যে সীমান্তবর্তী এলাকা, কিছুদিন আগে যে বর্ডার সীমান্ত বর্ডার এলাকা। একজন মানুষরে পাওয়া গেছে না, বুঝছি, বুঝছি। খাসিয়ারা মারিলছিন, আচ্ছা। এখন অইলো, ইগু কত অইলে দিলাইতা? 75 অইলে খেয়াল দিলাইমু। 70-র উপরে 5000, 75000। আমার ও ভাইরে একটু দেখাও চাইন। আমার ই ভাইয়ে একটু আলোচনা সাপেক্ষে সুবিধা করিয়া দিলাও রে বা, আমার ভাইয়ে তো 70 কইলিছইন। আর আপনার গরু অনুযায়ী দাম বালাও কইছইন। আমি একটু রিকোয়েস্ট করমু, এবলা আপনারা জানইন। ভাই, ওগু কত কইছইন? 70000 টেকা কই দিছি ভাই। আশা করা যায় মায়া লাগবো, হালকা থাকইন, প্রথম দিন তো, তারা মনে মনে ভাবরা দেখি আর কেউ আইননি। হয়, হয়। যে, ভাইর বাড়ি কোন জায়গাত? ভোলাগঞ্জ। ভোলাগঞ্জর ভাই, তাইলে আমারে চিনবা, প্রাইম সিলেট আমার মিডিয়া। আর নারায়ণপুরর ভাই, তাইনও কোম্পানীগঞ্জর মানুষ। একটু দয়া মায়া দেখাউক্কা। আর ইলা যদি অয়, আমরা কার বাড়ি আইলাম গো, দয়া মায়া নাই। ইলা যদি অয়, আর কিতা করবা, টুকর বাজার ছাড়িয়া মানষে খাগাইল বাজার তনে গরু লইবা। মানুষ হউ হরিপুর বাজার যাইবা। আসলে খাগাইল বাজারর অবস্থা ওলা আছে। খাগাইল বাজার, টুকর বাজার, অউ অবস্থা। খাগাইল বাজারর একটা ভিডিও আছে, দেখতা পারবা। ও নাইও, ও নাইও। ভাইসাবর গরু অগু নি? বেজার অইবা না, তুরা ডিস্টার্ব দিলাইয়ার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এখন অইলো, অউ যেটা ক্যামেরার সামনে, ওটা লইয়া মাততাম। ওটার বয়স কতদিন? তার বয়স 3 বছর। 3 বছর। কুরবানি দেওয়া যাইবো? দেওয়া যাইবো। কত অইলে আত্তনে রশি উশি সরকার দিলাইবা, দরকার লাগলে খুঁটিও দিয়া দিবা। 70 অইলে দিলাইমু। খুঁটি উটি দিবা? হয়, হয়। সব তাইন রশি দিবা, লগে খুঁটিও দিয়া দিবা, যাতে আগে তেরা বেকা যায় না। 70,000 টেকা অইলে দিলাইতা। আমি কইমু যে আসলে খাতির থাকলে, খাতিরর সন দুই গল্লা কম, ইখান তো আপনারা জানইন। খাতির থাকলে, খাতির লাগাইতে পারলে মালিকে আরো কমে দিবা। থুড়া সামনে যাই। ও ভাইসাব অকল, টুকের বাজার আজকু আমি আইছি, টুকের বাজার দেখাইলিতাম। বিভিন্ন বাজারো যাই, আজকু টুকের বাজার, অর্থাৎ জমে উঠেছে ঈদের বাজার, আর আমরা আছি টুকের বাজার। ভাইসাব, আসসালামু আলাইকুম। এটা আপনার নি? ওয়ালাইকুম সালাম। অয়, অয়। ও তাইন অয়, মুরব্বিরে মাতা, ওটা আমরা দাম কইরাম। আপনারা দাম কত কইছইন? 66 কইছি। খুঁটি সহ রশি সহ দিবা, কিছু বলাই দেওয়া লাগবো। তাইন তো 70 কইরা আমারে। 66,000, ও ভাইয়ে তো হরতাল ডাকিল্লা। বালা জাগাত হরতাল, যদি একটা গাড়ি ফাতাইরা হামাই যায়, হরতাল লাগি যায় না নি, ও তাইন হরতাল ডাকলা। ক্যামেরা যদি বাড়ি মারে ভাই অকল মাফ করবা আমারে। বিভিন্ন জাগা তনে যে ভাইসাব অকল আছইন, ক্যামেরার সামনে যেটা, এখন অইলো আমি জানতাম চাইমু আপনার গেছ তনে। 66,000 টেকা দাম অইগেছে, কত অইলে দিবা বা অগু? জি? মাত্র 4,000 টেকা চাইরা। জাগাত থাকউক্কা, লাগি গিতো পারে। ও কান্দাত থাকিও, আরো হালকা হুনিয়া যাও। আমি আমার হউ ভাইর গেছে যাই। ভাইর ফিন্ন লাল গেঞ্জি, দেখাও কিন্তু লালে কালায় আছে। ভাইসাব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আসসালামু আলাইকুম। আপনার বাড়ি কোন জাগা? বাড়ি ভাই বটরতল। ভাই, মাততে মাততে হেরান অইগেছি, ভুল অইলে মাফ করবা। আপনার ইটা কত বছর বয়স আনুমানিক? এটা বয়সটা কইতাম না, আমার তো কিনা গরু। বুঝছেন, ব্যবসার গরু। জি? ব্যবসার গরু, কিনা গরু, বয়সটা কইতাম না। বুঝছি, বুঝছি, বুঝছি। তো কুরবানির উপযুক্ত কয় দাঁতো? চাইর দাঁত। চাইর দাঁতো ওটা দেখা যায়নি বা? সারা দেখা যায়নি। চাইর দাঁতো। চাইর দাঁতো ইটা। ইটা ভাই, আপনে কত পাইলে দিবা? জি? এটা তো 100 চাইয়ার ভাই বরাবর। 1 লক্ষ টেকা চাইরা। আর কত অইলে দিলাইবা? 90 দাম অর। 90 দাম অর, একটু এদিক সেদিক অইবো, হয়তো ভাই ইনশাল্লাহ বেচিয়া যাইতা পারবা। ক্যামেরার সামনে যেটা অগু। বিভিন্ন জাগা তনে যারা আছইন, আপনারার মূল্যবান মতামত জানার লাগি আমি সরাসরি লাইভো যুক্ত আছি। আপনারা একটু কমেন্ট করবা, কমেন্ট করিয়া যাইবা, আমি একটু দেখাই। যারাও আমরার লগে আছইন, আমরা আপনারার মূল্যবান মতামত জানার চেষ্টা করমু। একটু সামনে যাইমা। আহমদ আলী ভাই সৌদি আরব তনে, ভাই 70,000 টেকার গরু দেখাইন। ভাই, আমি তো 70,000 টেকার গরু দেখাইছি আপনারারে, অউ তো 70,000 টেকার গরু, অউ দেখউক্কা 70,000 টেকার গরু, আরও তো আছেউ। আপনারে একটু সালাম দিলাম, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, সালাম দিলাইছইন, সালামর উত্তর ভাই হিসাবে দিলাইছইন। অউ গরুটা কত অইলে আপনে রশি উশি সরকার দিলাইবা? 70,000 টেকা অইলে। শাওন ভাই চাইছলা 70,000 টেকার গরু দেখতা, অউ দেখউক্কা 70,000 টেকার গরু। তাইন 70 চাইছইন, এবলা তো এদিক সেদিক অইতো পারে, অউ দেখউক্কা। ইতা গরু অলা অইবো, আমার মতে 70,000 টেকা, 65,000, 70,000 টেকার গরু, অউ দেখউক্কা। ও ভাই, অগু কত বিক্রি অইছে? 1,25,000 টেকার গরু যার। বড় ভাই, অগু কত লইছো রে বউ? ভাই, অগু কত? 80,000 টেকা। পিছনেরটা 80,000 টেকা আর সামনেরটা 1,25,000 টেকা, যে দুইটা গরু। জি। ভাই, পিছনেরটা কত? জি, 80,000 টাকা। সামনেরটা? 1,25,000 টাকা। 25,000, ওই যে দুইটা গেছে। জি। যে দুইটা গরু গেল, দুইটা গরু সম্পর্কে ধারণা দিলাম। ভাইসাব, বাজার কিতা, টুকের বাজার কেমন গরু আছে? গরু তো আলহামদুলিল্লাহ, মাশাআল্লাহ, প্রচুর আছে, অনেক গরু আছে, ভালাও আছে। অইলে দাম আকিন, তারা যে দাম করি, কেন 5,000, 6,000 কমায়। তুরা লাম্বা অইবা, আজকুনু পয়লা দিন। এখন কিতা করমু তে, লাম্বা তো আর অইরামু। অউ দেখো, অউ গরু ওগু 1 লাখ টেকা কইলিছি। ওগু 95 কইছি, 95 ওগু কইছি, এগু 1 লাখ কইছি বিচারায়। বুঝছি। ওগু কত কইছইন, অউ যেটা? এগু 95। 95,000 টেকা। মালিকে কত কইরা? তাইন কত কইছইন? 40। 1 লাখ 40। জি। আপনারা 95। জি। তো বাক্কা ব্যবধান অয় না? জি, বাক্কা। অউ যে ভাইয়ে নিলা 80,000 টেকায় গরু, তো তাইন তানরে মায়া করিলা, আপনারার লাইন দি কুনু মায়া নাই। আমরারে কুনু মায়া নাই, জানি না কিতার লাগি। আপনারা মনে হয় ভাই কোন দেশি? আমরা বাইরের দেশিও, দেশো আইছি এখন। ভাই, আপনারার পোশাকর যে একটা লেখা পতাকা উতাকা দেখি, তারা বাবরা ইনো বেশি মিলবো। ইটালি প্রবাসী। আপনি? কুয়েত প্রবাসী। ভাই? আমার ভাতিজা ইটালি থাকে। আমার কুয়েত প্রবাসী, ইতালি প্রবাসী ভাই, তুলে মাতলাম। প্রাইম সিলেটও কিন্তু আমরা অনেক France, England, America সব বিভিন্ন দেশে আছে। প্রাইম সিলেট ভাই। প্রাইম সিলেট। তো আসলে প্রবাসী ভাইয়াইন দেখি আগে তারা একটু বেশি চাইরা, তবে একটু সুবিধা দেওয়া দরকার। জি, সুবিধা দেওয়া দরকার। লইলাম। ব্যবসা ধরো। বেশি চাপ নাই। যারা বিভিন্ন জাগা তনে আছইন, আমরা কিন্তু বাজারর এক প্রান্ত তনে অপর প্রান্ত পর্যন্ত আইছি। এখন দেখি দেখি খালি যাইতাম। অন্তনে আরম্ভ করি দেই, দেখি দেখি যাইমু গিয়া। হালকা, আইছি বাজারর শেষ প্রান্ত। ওটার মালিক ইনো আছইন নি? ভাই, একটু সামনে দিয়া আইন যদি আপনার গরুটা আমরা দেখতাম। বোথায় আইও না, হরতাল ডাকিও না কেন? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ভাই। এখন অইলো ক্যামেরার সামনে যেটা দেখা যার, ইটা আপনার নি? যে সুন্দর রে ভাই, ইটার মালিক অইতে পারলে মুই ঘরো বইরিলাম নে। আতাইলাম নে আকি খালি। ইখান ঠিক আছে, খালি আতাইলো না, দেখলায় নি। ইটা মায়ার গরু। ইটা মায়ার গরু, খুব আদরর গরু ইটা। চিক চিক করে। চিক চিক। বাড়ি কোন জায়গা? বাড়ি আমার লামনিগাঁও। লামনিগাঁও। ইটা ওজন জানইন নি না, এলাকার গরু ওজন জানইন না? ওজন জানি না, আশা করা যায় 3 মণ অইবো আর কি। ভাইসাব ভালো চাই একটু, তার করুর দেখবার দেও। ক মণ অইবো? 3 মণ অইবো আশা করা যায়। 3 মণ অইবো। কত অইলে এগু দিলাইবা? ইটা একবারে 95 অইলে বেচি দিমু। 95 হাজার, মানে 90-র উপরে 5 হাজার। 5 হাজার। অনো দেখি বাক্কা মায়া করিলা, আমার ও ভাই গেলা কই, ওখানো ইতালি প্রবাসী এক ভাই আসলে 95 হাজার টেকা ও গরুটা কইছইন, দিছইন না। ইটা আর ইটা তো সমানও আসলে, ভাইটা যদি ও গরুটার গেছে আইতা, খুব ভালা অইলো নে। দেখছইন আমার ভাইরে দেখা যায় নি? যারা বিভিন্ন জায়গা তনে আছইন, আমি আমার ভাইরে কইমু, ও সাইডে গরুটা দেখিয়া যাবার লাগি। না, অফ অইছে। অনেক বিভিন্ন জায়গা তনে আছইন, এক এক করি দেখাই যায়। ইটা আপনার নি বা? ইটা কত অইলে বেচবা? ইটা 30 অইলে বেচবো। হুদা 30 হাজার নি? 1 লাখ 130। 1 লাখ 30 হাজার টেকা। খান্দার গরু 95 হাজার টেকায় দিলাইবা, আপনারটা অত দাম, ইটা তনে বড় নি? বুঝছি, সুন্দর ভাইর মায়ার গরু, অবশ্যই মালিক পক্ষ তনে দাম চাইবা। তবে যারা আমরার লগে বিভিন্ন জায়গা তনে আছইন, যারা আমরার লগে বিভিন্ন জায়গা তনে আছইন, আপনারার মূল্যবান মতামত আমরা জানমু, আমরা সামনে যাইমু। সেরা একটা দেখা। লাতুত মারিও না রে বা। ওগুর মালিকও না আছইন নি? ও ভাই, এবলা আও সামনে। আপনে আইন, আইন, আপনে আইন। আপনার লগে মাতলাম পারমু বালা। ও মালিক ভাই, আইও, আইও, আপনে আইলেও বালা অইবো। বুঝিলিছিস? বুঝইন না নি? চাচা তনে ভাতিজা বড় অইগেলো নি। কথা অইলো, আপনে বালা আছইন নি? জি, বালা। ক্যামেরার সামনে ইগুন আপনার নি? জি, জি, আমার। কতটা আপনার আছে? আছে, 16টা আছে। আপনে বেচার দাম কইবা যে ওটা অত পাইলে দিলাইমু, ওটা অত পাইলে দিলাইমু, একটু কম বেশ অইতো পারে, ওলা কইবা। আমি আপনার গেছ তনে একটা একটা দেখতাম, এরপরে আসিলর গেছ তনে থুড়া মাতিয়া, দুই চামচ মাতিয়া আমি বাড়ি যাইমু। জি, আচ্ছা। এখন অইলো আপনে আমার ফোন দেও, ক্যামেরা তুলে দেও। আমার প্রাইম সিলেট তনে লাইভো আছি। জি। আমি কইতাম পারি যে আজকে টুকের বাজার 1 লাখর উপরে মানুষে দেখবা। এখন মানুষে দেখিয়া যাতে ডরাইন না, জি। টুকের বাজার তনে বাগাও মারইন না, টুকের বাজার আইন। কারণ আম্বরখানা আইলে গাড়িয়ে বইয়া টুকের বাজার লইয়া আয়। জি। আবার গরু লওয়ার পরে বইয়া যে জাগাত কইবো, অউ জাগাত লইয়া যাইবো। জি। টুকের বাজার high school and college মাঠ, সিলেট টু ভোলাগঞ্জ মহাসড়কের পাশে ই জায়গাটা। আমরা অউ ষাঁড়টা কত পাইলে দিবা? একটা একটা অই দেখাইমু, ওটা কত পাইলে দিবা? দাম 75 হাজার চাইরাম, আমার খেয়াল 60 অইলে বেচিলিমু, 1 লাখ 60 অইলে বেচিলিমু। আমি প্রথম হুনিয়া কইছিলাম যে আমি মানে বিকাশ বা করতাম না, ব্যাংকো যাইতাম। টুকের বাজার এখন ব্যাংক বন্ধ করিলছে, হুদা 60-65 মনে হয়। জি না। হুদা 60-65 অইলে লগে লগ ব্যাংকো গেলাম ইয়নে। 1 লক্ষ 60 হাজার টেকা দাম চাইবা, কত পাইলে দিবা? 1.5 লাখর উপরে লাগবো, 1.5 লাখর উপরে পাইলে আমি বেচিলিমু। বাম্পার অফার লাখান বাম্পার একটা দেখা, আর বাম্পার অফারে আমি ভাইরাল করছিলাম। ও ভাইসাব অকল হালকা সামনে আইউক্কা, যারা আমরার লগে আছইন, থুড়া আলো চাইন ভাতিজা, ও ভাই আলো। ওটা কত টেকা? 1 লাখ। খালি দেওয়ার দাম, খালি দেওয়ার দাম। 1 লাখ 40। 1 লক্ষ 40 হাজার পাইলে দিবা। জি। I, I, পরেরটা। জি। নেক্সট ওগু, ও নেক্সট ওটা কত অইলে দিবা? 35। 1 লক্ষ 35 হাজার অইলে জি। আপনে ছাড়ি দিবা? জি। আপনারে অসংখ্য ধন্যবাদ। বাদরটা উটা, উটা, আমি আর দিমু। তুমি যেটা একটা একটা অই দেখাইও। 1 লাখ 40 লাগবো। 40। অউ যে, অউ যে। 1 লাখ 35। 1 লাখ 35। এবলা বুঝিয়া কইবা, ইটা কিন্তু হকল তনে পুরু। জি। তবে ইটা বেশি টেকা, ইটা এই যে গরম দেখিয়ার বা। ইটা কত? 1 লাখ 30। 1 লাখ 30 হাজার টেকা। আপনার কিতা দেশি না বিদেশি গরু ইগুন? সব দেশি আমার। দেশি গরু। ও, ইটা অউ যে সুন্দর চিকচিক করে। জি, জি। কত পাইলে দিবা? এগু তো আমার খেয়াল 1 লাখ 20 পাইলে বেচিলিমু। 1 লক্ষ 20 হাজার টেকা অইলে বেচিলিমু। দিলাইতা। কমেন্ট কুনু ভাইয়াইন্তে কুনতা কররা নি? তাজুল ইসলাম ভাই দাম কত? শাহিন ভাই, শাহিনা আফা, রুমানা আক্তার, কত কমেন্ট কররা, কমেন্ট করিয়া যাউক্কা। প্রাইম সিলেট সবসময় আপনারার কমেন্টর রেসপন্স করে, আপনারার কমেন্টর রিপ্লাই ইনশাল্লাহ পরে অইলেও পাইবা। আর আমি দাম দর জানরাম, আপনারারে জানাইতাম করিয়া। অউ ওগু, অউ যে লাল, জি। লালটা? লালটা 95 অইলে ছাড়ি দিমু। 90-র উপরে 5 হাজার যোগ করে 95 হাজার, রশি উশি দিয়া দিবা নি? জি, রশা লগে দিয়া লগে দিমু। খুঁটিও দিয়া দিবা? জি, দিয়া। তেরা বেকা যাইতো না করি। না। অউ সিঙ্গলও দিবা নি, অউ যে একটা আটো? জি, জি, দিয়া দিমু। অউটা কিলা? 1 লাখ 25। 1 লক্ষ 25 হাজার টেকা, 1 লক্ষ 25 হাজার টেকা পাইলে তাইন দিলাইতা পারইন। কুনটা কইতাম নি? আমার হাত দেখাইও রে বা। অউ দেখো। মারলাম, কুনটা কইও না, মায়ার গরু, অউ বাম্পার। আমরার লগে বর্তমান অবস্থায় শতাধিক মানুষ বিভিন্ন জায়গাত আছইন। ওগুন দেখাও, ওগুন দেখাও, ওগুন দেখাও, যে সুন্দর বা। যারা অনেক আমরার লগে আছইন। বাদরটা শেষমেশ কইলাউক্কা, শেষ অফার কিতা? শেষ অফার 1.5 লাখ। সুরমা চউখি বা, ইটা যে সুন্দর, অত কম টেকা দেখি কও। হ্যাঁ? দিলাইছি বা। অফারে। অফার। অফারে চলে। আর বেশ নাই, আইছি সামনে বিদেশি গরু মনে হয়, মুটা মুটা। ভাইর কিতা ই হকলটির নি? আপনার নাইও? ভাইরে দেখা রে বা, ভাইর তো সিঙ্গল আছে, তবে তাইন গরুর মালিক নায়। তাইন মনে হয় কেউর বদলা তাইন দেখাইরা। ইতা নেপালি গরু। প্রাইম সিলেটর মানুষে আপনারে চিনইন, হয়তো কিবা কইবা ই গরু আপনার কিনা। তো যারাউ আছইন ভাইরে অসংখ্য ধন্যবাদ। নেপালি গরু দুইটা দেখরা, আমরা কিন্তু শেষমেশ আইছি, আমরা শেষমেশ আপনারারে দেখাইলিয়ার। অউটা সম্পর্কে মাতমু, এরপরে শেষমেশ আমি কি, মামা, ই অত মুটা গরু ইটা কার? অত মুটা ইটার মালিক আছইন নি ন? মালিক গেছইন গিয়া। আচ্ছা, মালিকর লগে একটু মাতমু, মালিকে আমারে যদি সুযোগ দেইন, মালিকর লগে কথা কইমু। দূরই তনে দেখাও, দূরই তনে দেখাও। জাকির ভাই, মুশাররফ ভাই, সেলিনা রহমান, ধন্যবাদ বাজার দেখানোর জন্য, আপনারে ধন্যবাদ। মুশাররফ হোসেন ভাই, ভাই, ইটা কুন জাগা? সিলেট টু ভোলাগঞ্জ মহাসড়কর কান্দাত, সিলেট কোম্পানীগঞ্জ উপজেলার টুকের বাজার high school and college মাঠ। আর ইখানো ঈদর দিন পর্যন্ত, আজকুর দিন তনে ঈদর দিন পর্যন্ত দিবারাত্রি ই সুবিধা পাইবা, বাজারো গরু কিনতা পারবা। অউ যে মুটা ওটা কত মন ওজন? ওজন জানো না? বয়স কতদিন জানো নি? কত বছর? 3 বছরে অত মুটা করিল্লা ইয়া, ইলা যদি মানুষ অত আগুয়ান ইলা বড় অইতো, তে মনে হয় এক ঘর এগু মানষর লাইন লাগলো অনে। 20 বছর, 30 বছর, 40 বছর বয়স দেখা যায় বারিক মুরিক জিনারি। আর ইটা 3 বছরে কত মুটা, কত মুটা অইছে। মাশাআল্লাহ, মালিক ভাইরে ধন্যবাদ, যত্ন করছইন, পরিচর্যা করছইন। ইটার খাবার কিতা ভাইসাব? খড়, ভুসি। ইটার খানি কিতা? খড়, ভুসি। খড়, ভুসি। ইটা কথা হুনে নি? কথা হুনে। কথা হুনে। কয় দাঁতো আছে? ও আছে চাইর দাঁতো। চাইর দাঁতো। মালা দিয়া রে বা সাজাই আনছো। কত পাইলে দিবা? আমরা চিন্তা ভাবনা 4.5 লাখ। 4,50,000 টেকা চিন্তা কররা, নিচা তনে কত উচা লাগের, উচাত তুললে তো আরো দুই আঙ্গুল উচা লাগবো। আচ্ছা, ঠিক আছে। আর তাইন জানাইছইন বয়স, চাইর দাঁতও জানাইছইন। দাম দর এখন পর্যন্ত কত অইছে? এখন তো আমরা দুইটা গরু একসাথে দাম হইতেছে আর কি। 5.5 লাখ এটা আর এটা একসাথে দিতে। 5,50,000 টেকা দামর দুইটা, অউ একটা আর সামনে একটা, দুইটাও সমান, দুইটাও সমান না নি? ওটা একটু বেশি বড়, ওটা দেখাও আগে। অউ একটা, তুরা আতাইয়া দিলাই, বালা থাকো। যারা আমরার লগে আছইন বিভিন্ন জাগা তনে, অউ যে উচা, তুরা আলো চাইন, বাতিজা, বাতিজা, ওই আলো। ওই দেখো, বাতিজারে আলাইয়া তার চাচারে দেখাইয়ার, অউটা হউটা, হউটা ঘুরাই দেখাইও বা, কথায় কাজো মিল থাকতো। অউ উচাটা আর অউ উচাটা দুইটায় 5,50,000 টেকা দামর, তারা দিতা নায়, অর্থাৎ তারার টার্গেট 8 লাখ টেকা পাইতা। তো ভাইসাব অকল আইতা, অউ দেখউক্কা, যারা আমরার লগে বাক্কা সময় ধরি বার চাইরা হেরান অই গেছইন। আপনারার হেরানটা আমি বুঝিয়ার রে বা ভাইসাব অকল, আপনারার হেরান আমি বুঝিয়ার। এরলাগি আমি বাক্কা সময় ধরি লাইভো আছি, টুকের বাজার সম্পর্কে ধারণা নেউক্কা, টুকের বাজার সম্পর্কে বুঝউক্কা, টুকের বাজার সম্পর্কে হুনউক্কা, টুকের বাজার কিতা অয় হুনিয়া বুঝিয়া যাউক্কা। তো যারা বিভিন্ন জাগা তনে আছইন, ক্যামেরার সামনে একটা লাল ডেকা গলাত মালা দেওয়া, দেখরা নি? যারাউ দেখরা আপনারা দেখিয়া যাইতা, আমরা তো আপনারার লাগিনউ আইছি। প্রত্যেক আমরার লগে থাকতা, এমনকি আপনার মূল্যবান মতামত আমরার লগে থাকিয়া জানাইলিতা। যারা বিভিন্ন জাগা তনে আমরার লগে যুক্ত আছইন, কমেন্ট করবা। ক্যামেরার সামনে যে বিশাল, অউ বিশাল সম্পর্কে মাতমু, অউ বিশালর মালিকে কিতা চাইরা তাও বুঝিলিমু, তা হুনিয়া আপনারারে আমি হুনাইলিমু। অনেক ভাইয়াইন আছইন, মামা একটু সামনে আইবা। ওটার মালিক আছইন নি? একটু আইন সামনে, অনো আইন। অনেক আমরার লগে যুক্ত অইবা হয়তো পরে। বাক্কা মাইনষে দেখবা, এমন দাম কইবা না, মাইনষে ডরাই গেতা। টুকর বাজার আইতা, আপনারটা না কিনলেও আরো দুইটা কিনিয়া লইয়া যাইতা। ভাইসাব দেখাও বা। টুকের বাজার মানুষ আইতা, কুরবানির লাইন পশু কিনতা, আপনারটা না কিনলেও আরো দুইটা কিনলে বাজার উদা অইবো, আপনারটা বাদে বিক্রি অইবো। ও এবলা দেখাইলা বা। ভাই বুঝো না নি ভাই, মিলিয়া উলিয়া দেখাইতায় বা। ওটা কত অইলে দিবা? 2,20,000 অইলে দেওয়া যাইবো। 2,20,000। 2,20,000 টেকা চাইবা, কত অইলে রশি সক্কার কুটি সক্কার দিলাইবা? ও 2,20,000 অইলে দিলাইমু। 2,20,000। মানে আপনে একদামি দোকানো যেলা কি পোশাক বিক্রি অয় অলা? না, একদামি না, আমি তো 2.5 লাখ চাইতাম, অনকু চাইলাম না কি। বুঝছি। তাইন 2,50,000 টেকা দইলা হয়তো চাইতা আছলা, কিন্তু ইলা কুনু মাত নাই। কত অইলে বেচবা? 2 লক্ষ? 20,000। 2,20,000 অইলে ই মালা আলা ডেকা মালা সহ দিতা অইবা ইনো। মালা সহ, কুটি সহ, ভাই দেখো। রশি সহ, সবটা দেওয়া যাইবো। রশি দিবা, মালা দিবা, গাড়ি একটা মাতিয়া দিবা, টেকা আপনে দিবা। মানে যে লইবা হে আর কি। জি, জি। ধন্যবাদ। তো এবলা বাক্কা সময় ধরি আপনার লগে থাকতে থাকতে আমি হেরান অই গেছি। আপনার লগে তুরা মাততাম হুজুর, হুজুর অকল ছাড়া সঠিক তথ্য মিলে না কুনু জাগাত। আমি ও ইয়া ঢুকছি মাত্র। একটু মাতি না হুজুর। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আপনার বাড়ি কোন জায়গা? আমার বাড়ি তেলিখাল। তাইলে আমারে চিনার কথা। প্রাইম সিলেট আমার মিডিয়া, আর আমার বাড়ি বন্নিত, সিলেটর মদিনা মার্কেট, আমার বাসা, অফিস জিন্দাবাজার। জি। আর আমরার লগে তো বাক্কা ভাইয়াইন থাকইন, বাক্কা ভাইয়াইন্তে দেখইন। জি। ই বাজারো কিতা গরু আছে নি কিনার মতো? আছে, আলহামদুলিল্লাহ। আছে? আছে, কিনার মতো অনেক গরু আছে। ছোট বড় আছে? ছোট বড় সবটা আছে। ছোট কোনটা হুনিয়া হুনিয়া আইলায়নি? কোনো মায়া আছে নি না কোনো দয়া মায়া নাই? না, এখানে কিচ্ছু শুনছি না। আমি এবার গেছি, ও ঢুকছি মাত্র আমি আইয়া। ভাইসাব, কিতা ছোট মায়া আছে? ছোট আছে মোটামুটি, মানে নেওয়া যায় এরকম একটা সিস্টেম আছে। ছোট মায়া করে? মায়া করে। বুঝতে পারছি। ভাইসাব, সিট সম্পর্কে কিতা ধারণা টুকুর বাজারর? না, সিট সম্বন্ধে আমার যতটুকু ধারণা, বাইরে মানুষ পাইবা। হ্যাঁ, বাহিরের মানুষের জন্য সুযোগ সুবিধা রয়েছে বিভিন্ন। আর বাজারঘাটে সিটও আমার জানা মতে, হ্যাঁ, অন্য বাজার থাকি মোটামুটি রেট কমও রাখে, বেশি না, চাহিদা অনুযায়ী রাখে। আপনার আর গ্রাহক যারা বিক্রি করিয়াও তারা শান্তি পার, আসিল গরু বইয়া তারা শান্তি পার, এটা আমরার আইডিয়া। আর বাজার জাল টাকার মেশিন পরীক্ষা করার জন্য এই ব্যবস্থা আমাদের এখানে রয়েছে, কোনো সমস্যা নেই আমাদের। ইম্পর্টেন্ট একটা বিষয় কইছো, নিরাপত্তার লাগি ন যে কুনু গরিব মানুষ সারা তা 5 বছরর কামাই লইয়া আইলো, আরক ভাইয়ে জাল মোটামুটি দুই বান্ডিল দিয়া লইয়া গেল, ইটা তনে বাঁচা যাইব কিলা? এটার জন্য প্রশাসনের লোক আছে এখানে। এইখানে আমাদের প্রশাসন আছে, জাল টাকার মেশিন আছে, যথেষ্ট পরিমাণ ব্যবস্থা আছে। কেউ যদি আপনার বিশাল গরু বেচে, এটাও তো টাকা পয়সা বিভিন্ন সিস্টেমে আপনারা টাকা পয়সা এই জাল টাকা ভিতরে দিয়ে 50,000 টাকার বান্ডিলে 2,000, 3,000 টাকা ঢুকিয়ে দেয়, এগুলা ব্যবস্থা আমাদের এখানে আছে। প্রশাসন রয়েছেন, তারপরে এই মেশিন রয়েছেন, যেটা ব্যবস্থা মেশিনও চেক করলে এগুলা ধরা পড়ে যাবে তারা। অসংখ্য ধন্যবাদ। আপনার কাছে সবচেয়ে গুরুত্বপূর্ণ মেসেজ আপনার কাছে ভাই। আরও একটা বিষয় আছে, সেটা হচ্ছে মনে করেন যে অনেক সময় দেখা যায় অনেক গরু যেমন অসুস্থ, কিন্তু এখানে দেখা যায় যে ক্রেতাদেরকে ঠগিয়ে বিক্রি করা হয়। তো এখানে গরুটা পরীক্ষা করার জন্য দেখা গেছে যে আমাদের ওই কোম্পানিগঞ্জ থানার মেডিকেল টিম আছে, ওরাও এটা গরুটা জাস্টিফাই করে, কিংবা অনেক সময় দেখা যায় যে গর্ভবতী গরু অনেকে বিক্রি করে ফেলে, তখন আসলে এটা গর্ভবতী কিনা এটা চেক করার জন্য এখানে মেডিকেলের পক্ষ থেকে ডাক্তারও রাখা হয়েছে। এবং অর্থাৎ হকল সুবিধা এক জায়গা। সব সুবিধা আছে, অনেক সুবিধা আছে এখানে। ও, হেরান অই গেছি মাততে মাততে, হকলতা পাইলিবায় টুকর বাজার। জাল টেকাও দিয়া যাইতো পারতো না, মেশিনও ধরিলিব। নিরাপত্তার লাগিন প্রশাসনিক ব্যবস্থা আছে। ও ভাইসাব, কুন ভাই আপনি দুনিয়াত আছো নি? যারাও আমরারে দেখতা চাইরা, প্রাইম সিলেট ইংরেজিতে লেখলে ফেসবুক, ইউটিউবও প্রাইম সিলেট গুরুত্ব পাইলিবায়। গুরুত্ব পাইলিবায়। তো যারা বিভিন্ন জায়গা তনে আছইন, ও বিক্রি অর, কিছু গরু বিক্রি অর, ওগুন আমরা দেখাইতাম পারলাম। ইকানো, ভাইসাব, একটু দেখাও চাইন, ইকানো একটুতা দেখাও, একটুতা দেখাও। ক্যামেরার সামনে আপনারা যা দেখবা, আপনারা ক্যামেরার সামনে যা দেখরা, ইগুন বেচা অই গেছে না নি? বেচা অই গেছে, সিট করিয়া, সিট করিয়া, সিটর কাগজ দেখাইয়া বার অইয়া যাওয়া লাগবো, এর লাগিন সিটর কার্যক্রম চলের। একটু দেখাও, দেখাও। আসলে প্রতি মুহূর্তে টুকের বাজার গরু বিক্রি অর, অর্থাৎ 3 থেকে 5 মিনিটের মাথায় একটা গরু বিক্রি অর, 3 থেকে 5 মিনিটের মাথায়। আপনে কিনছইন নি জনাব? তাহলে তো আপনার লগে মাতলেও আমি বেশি খুশি অইমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সামনে যেটা লাল গরু, আর আমরা বিদেশি ভাইয়াইন্তে যাতে তারা মানুষ পাঠাইতে পারে এর লাগিন। আপনি মনে হয় বিদেশি? জি, বিদেশি। কোন দেশি ভাই সাহেব, একটু দেখাই দেন। আমি মিডল ইস্ট আছলাম। মিডল ইস্ট, কোন দেশ? দুবাইত আছলাম। দুবাইর ভাই, ক্যামেরার সামনে গরু দেখাও বা। আগে দেখাও। ওটা। হ্যাঁ, ঠিক আছে মুরব্বী, যাওগি, যাওগি, যাওগি। মারিচ্ছো। গেম মারিচ্ছো, যাওগি, গোল দিলাইছো। ওগু কত হইলে? আমি সেম সেম দুইটা লইছি, ও সেম ওগুলা দুইটা লইছি, 2,05,000। এটা আরো বড় সাংবাদিক। ওটার লাখান সেইম আর একটা 2,05,000, অর্থাৎ 1 লক্ষ টেকা ধরা যায় আনুমানিক। 1,02,000। ভাই সাহেব, ও ছোট ইটা কত? এই দেখো, 50 টেকার গরু যারা তুকাইছলা, 50,000 টেকা ওটা বিক্রি অইছে। আগে দেখাই আইছলাম, এটা দেখাই আইছি, এটা দেখাই আইছি। ওটা 50,000 টেকা আর হকানদারটা 1,02,000 টেকা। মালিক ভাই আমার দুবাই প্রবাসী ভাই, ভাইর লাগিন দোয়া করবা সবে। আমি তো আপনারার লাগিন আছি, আপনারার লগে আছি, আপনারার লগেও থাকমু। যারাও আমার লগে আছইন, আমার লগে থাকবা, আমারে বালা পাইন, আমরারে বালা পাইন। আপনে কিতা কইবা, আপনে কিতা দেখতা, আপনে কিতা চাইরা? আসলে যারা বিভিন্ন জায়গা তনে আছইন আমরার লগে, আপনারা আমরার লগে থাকতা, এমনকি আপনারা মূল্যবান মতামত জানাইবা। একটু আসিলর ঘর দেখাই, আসিলর ঘর একটা স্টেজ বান্ধিয়া রাখা। দেখি ভাইসাব অকল, হালকা সামনে যাই। কুনু একজন ভাইর লগে একটু মাতমু। বড় ভাই, একটু তার সুযোগ দেও চাইন। কিতা ভাই? তুরাতা মাততাম, আমার জাফর ভাই তো যে বিজি দেখিয়া। একটু হালকা সামনে যাই। বর্তমান যে অবস্থা, একজন মানষর লগে একটু মাতিলিমু। যেহেতু অইনো তারা আসিলর কামো বিজি আছইন, হালকা মাতার পরে বিদায় লইলিমু। আসিলর ঘর দেখাইলাম। অনো যারাও আছইন, তারা কিন্তু কিনছইন। একটু দেখাইরা দেখাও। এরা কিনছইন বিভিন্ন জাগা তনে। ভাই, যারাও আমরার লগে যুক্ত আছইন, আমরার লগে থাকি কিতা, আপনারার মূল্যবান মতামত আমরা আপনারার লগে থাকি দেখিলিতাম। সবে উড়াতাড়া কররা, আগে আগে যাইতা, আগে আগে যাইতা, আগে আগে যাইতা। আসিলো যারা আছইন, এরারে একটু দেখাও। তারা কিন্তু অনেক মানুষ লেখালেখি কররা সব সাইডে। দেখি আসলে কত গরু লইয়া গেছে। আচ্ছা, প্রতি মুহূর্তে তো গরু বিক্রি অর না? হ্যাঁ, হ্যাঁ, জি। কিতা কিতা আছে এই বাজারো? মহিষ আছে, খাসি আছে, গরু আছে। অর্থাৎ গরু, ছাগল, মহিষ, ছোট, বড়, মাঝারি, দেশি, বিদেশি গরু আছে। জি ভাই, জি। সুবিধায় পাওয়া যায়? জি, সুবিধায়। ছোট কিতা কিতা মায়া আছে? ভাই, ছোট ভাই সবার জন্য মায়া আছে। সবর লাগি মায়া? জি। ঠিক আছে, সবর লাগি ছোট মায়া, বিষয়টা আমরা 1 মিনিট মাতিলাই। দেখি বা, মুরব্বি, মুরব্বি, একটু তার সুযোগ, একটু দা, প্লিজ। মুরব্বি, একটু তার সুযোগ। জাফর ভাই, একটু তার সুযোগ দিলা, আমরার লগে শত শত ভাইয়াইন আছইন লাইভো। খালি বাজারো আইতা, ছিটো মায়া আছে নি জানতা, অখান। বিসমিল্লাহির রহমানির রহিম। মেসার্স ইয়ামিন ট্রেডার্সের পক্ষ থেকে ঈদুল আজহার উপলক্ষে শুভেচ্ছা ও অভিনন্দন। আসলে আমাদের সিলেট না, সারা বাংলাদেশ থেকে ছিটো উপলক্ষে অনেক ছাড় আছে। ছাড় বলতে আপনার 50% না, 50%, 30% থেকে আরও কম, 30%-এর আরও কম, 30% থেকে কম আপনার পাঁচটার উপরে। পাঁচটা করে হলে আমরা আপনার 1500 টাকা ছিট প্রতি নেই। আপনার 1 লাখ টাকা দিয়ে একটা গরু কিনক, 2 লাখ টাকা দিয়ে কিনক, পাঁচটা গরু যদি 5 লাখ, 10 লাখ টাকা দিয়ে কিনে, তো ছিট প্রতি 1500 টাকা থেকে 2000 টাকা নেই। 1 লক্ষ টাকার উপরে প্রতি গরু 1500 টাকা। জি, জি। ধন্যবাদ জানাইলাম। আসলে মায়া তো করা, আপনারা 1 লক্ষ টাকার উপরে গরু হইলে 1500 টাকা ছিট। জি। আর 1 লক্ষ টাকার নিচে হইলে? 1 লক্ষ টাকার নিচে হলে পাইকারদের জন্য একটা সুযোগ সুবিধা আছে। আর যে এই ব্যবসায়ীদের জন্য, আপনার ব্যবসায়ীদের জন্য একটা সুযোগ সুবিধা আছে। আর এলাকার মানুষ কুরবানির জন্য যেটা গরুটা নেওয়া হয়, এই গরু প্রতি আমরা একটা আসলে নির্ধারণ আছে, নির্ধারণ প্রতি একটা নেওয়া হয়। 2000 থেকে 3000 টাকা, 1 লাখ টাকা গরু হলে আমরা 3000 টাকাও নিই। পাইকার ভাইয়াইন্তে আইলে তারার লাগি কিতা মায়া? তাদের লাগি সুযোগ সুবিধা আছে, একটা রেট আছে আমাদের, মানে গরু প্রতি 1500 টাকা করে আমরা একটা নিই, 1500 থেকে 2000। আসসালামু আলাইকুম হুজুর, ভালা আছইন নি? আসসালামু আলাইকুম। হুজুর, অখন হকল জাগাত কিন্তু আছইন, আপনারার কাছে সঠিক তথ্য পাওয়া যায়। আপনে অউ বিষয়টা জানাইবা, জাল টেকা তনে বাঁচার লাগি নি বাজারো কিতা আছে আপনারার মাঝে? না, জাল টেকার জন্য আমাদের এখানে আইন শৃঙ্খলা বাহিনী নিয়োজিত আছে, তারা আমাদের এখানে আইন শৃঙ্খলা বাহিনীর লোক আছে, তারা জাল টাকা শনাক্ত করার জন্য মেশিনও আছে, সেই মেশিন নিয়ে আমাদের এই যে আইন শৃঙ্খলা বাহিনীর লোক উপস্থিত আছে। যারা গরু বিক্রি করবা, সমস্যা হয়, অসুস্থ কোনো গরু হয়, আমাদের এখানে ডাক্তারও উপস্থিত আছে। জাল টেকা ধরবা কিলা, মালিক পক্ষ আইয়া টেকা দিবা? মালিক পক্ষ আইয়া টাকা দিলে যদি কোনো টাকা ইয়া হয়, আমাদের এখানে মেশিন আছে, মেশিনের সাহায্যে এটা লেনদেন আপনারার সামনে অইতো অইবো। আমাদের সামনে। যদি লেনদেন আপনারার সামনে অয়, তাহলে জাল টেকা দিয়া যাইতো পারতো নায়। প্রশাসনিক কতটুকু সহযোগিতা আপনারার বাজারো আছে? প্রশাসনিক সহযোগিতা পুরাই আছে, 100% আছে। 19-20 অইলে জেলো যাইবা কি? জি, 100%। বাজারর অবস্থান জানাইবা আপনারার পক্ষ থেকে, আসিল। বাজারের পক্ষ থেকে কোনটা? আপনারার অবস্থান মানে বিভিন্ন জায়গা থেকে মাইনষে আইতা কিলা? আমাদের এখানে রাস্তাঘাটের সুযোগ সুবিধা অনেক ভালো আছে। অনেক জায়গা থেকে আমাদের এখানে পাইকারি লোক, পাইকারি মাল নিতে আসে এবং ঈদের কেনাকাটা যারা করবে কুরবানি দেওয়ার জন্য, তাদের জন্য ভালো সুযোগ সুবিধা আছে। রাজধানী ঢাকা থেকে শুরু করে 64 জেলার মানুষজন যদি আসেন, সিলেট আম্বরখানা আওয়ার পর আম্বরখানা তনে গাড়িয়ে বইয়া টুকর বাজার লইয়া আইবো। আর ইখান তনে গরু লইয়া আবার বইয়া বাড়ি পর্যন্ত নিতা পারবা। তা আমি অতটুকু জানাইছি, সঠিক জানাইছি তো? ইনশাল্লাহ, ধন্যবাদ জানাইরাম। আমি বিদায় নিলাম। দর্শক যারা আমরার লগে আছলা, সারা বাজার চক্কর দিছি, আপনারে আমি অসংখ্য ধন্যবাদ জানাইরাম। আসলে গরুগুলো বিক্রি অইছে 1 লক্ষ টেকার উপরে। আপনারা যদি কোনো গরু কিনেন, 1500 টেকা ছিট, 1 লক্ষ টেকার নিচে অইলে মালিক পক্ষের সাথে আলোচনা করি আরও সুবিধা। আর একসাথে যদি আপনে তিন থেকে পাঁচটা গরু একসাথে কিনিলাইন, আলাদা সুবিধা, অতটুকু। তো প্রত্যেকরে আমি ধন্যবাদ জানাইছি। ইগুন তো বেচা অইগেছে নানি? ই সাদাটা কত? 60,000 টাকা। আর ইটা কত? জানইন না। ও সাদাটা 60,000 টাকা। হালকা সামনে গিয়া বিদায় লইতাম। যারা বিভিন্ন জায়গা তনে আমরার লগে যুক্ত আছইন, প্রত্যেকরে আমি ধন্যবাদ জানাই। দেখি দেখি, চেয়ারম্যান, তুমি তো আমার চেয়ারম্যান। যারা বিভিন্ন জায়গা তনে আছইন, আপনারার মূল্যবান মতামত আমরার লগে থাকিয়া জানাইলে বা মরে মার রসকানে মুই সিধা মানুষ বড়াইলিছি। দর্শক, যারা আমরার লগে সরাসরি লাইভো আছলা, আসলে কুরবানির হাট বাজার জমেছে। আমরা ছিলাম সিলেটের কোম্পানীগঞ্জ উপজেলার সিলেট টু ভোলাগঞ্জ মহাসড়কের পাশে টুকের বাজার high school and college মাঠে, কুরবানির যে হাট বাজার, অর্থাৎ এখানে গরু, ছাগল, মহিষ এই বাজারে উঠেছে। প্রায় 2 থেকে 2.5 হাজার গরু, ছাগল, মহিষ হবে। মানুষ 8 থেকে 10 হাজার মানুষ হবে। প্রতি মুহূর্তে গরুগুলো বিক্রি হচ্ছে। যদি একটু দেখাই, এই যে এখানে 8 থেকে 10টি গরু বাঁধা রয়েছে, এগুলো সিট হওয়ার পর এগুলো নেওয়া হয়ে যাবে। প্রশাসনিক ইউনিটের মানুষজন এখানে আছেন। জাল টাকা ধরার জন্য কিন্তু এখানে মেশিন আছে। এতটুকু জানিয়েছিলাম, আশিলদারের পক্ষ থেকে জানানো হয়েছে, 1 লক্ষ টাকার উপরে যদি কোনো গরু হয়, 1500 টাকা সিট, এমনকি 1 লক্ষ টাকার ভিতরে হলে আপনাদের অবশ্যই আপনাদের আলোচনা সাপেক্ষে একটা সুবিধা, অর্থাৎ হাজারে 40 টাকা এরকম করে দেওয়া হবে। তবে যারা আমাদের সাথে ছিলেন, প্রত্যেককে ধন্যবাদ জানাচ্ছি। একটা মহিষও বিক্রি হয়েছে। তো যারা আমাদের সাথে আছলা, প্রত্যেকের ধন্যবাদ জানাইয়া সবার দীর্ঘায়ু, সুস্থতা, নেক হায়াত কামনা করে বিদায় নিচ্ছি। ভালো থাকুন, সুস্থ থাকুন। আসসালামু আলাইকুম।